ނޫސްވެރިންގެ ބައްދަލުވުމަށް ވަޑައިގެން ތިއްބެވި އެންމެހާ ފަރާތްތަކަށް ހޫނު މަރުޙަބާއެއް ދަންނަވަން. އާދެ، އަޅުގަނޑު މިއަދު މި ބާއްވާ ނޫސްވެރިންގެ ބައްދަލުވުމުގެ މައިގަނޑު ބޭނުމަކީ، ޑްރަގް އެންފޯސްމަންޓްގެ ފަރާތުން ކުރިއަށްގެންދާ މަސައްކަތްތަކާ ގުޅޭގޮތުން ނޫސްވެރިންނަށް މައުލޫމާތު ދެއްވުން. އާދެ، މިގޮތުން 2025 ވަނަ އަހަރުގަ ޑްރަގް އެންފޯސްމަންޓްގެ ފަރާތުން ކުރިއަށް ގެންދީފައިވާ އޮޕަރޭޝަނަލް މަސައްކަތްތަކާ އަދި ތަހުގީގާ ގުޅުންހުރި މަސައްކަތްތަކުގެ މައުލޫމާތު މި ނޫސްވެރިންގެ ބައްދަލުވުމުގަ އަޅުމެން ހާމަކުރާނަން. އާދެ، އަޅުމެން ފުރަތަމަ ވެސް ހަމަ ޑްރަގް އެންފޯސްމަންޓުން ކުރަމުންދާ މަސައްކަތު ތެރެއިން އޮޕަރޭޝަނަލް މަސައްކަތްތަކުގެ މައްޗަށް އަލިއަޅުވާލާ އެއްޗެއް ފާހަގަކުރާ ކަމަށް ވާކަމަށް ވާނަމަ، އަޅުގަނޑު ދަންނަވާނީ އޮޕަރޭޝަނަލީ އަޅުމެން މިދިޔަ 2025 ވަނަ އަހަރުގަ މިހާތަނަށް އައިއިރުގަ ކާމިޔާބު ބޮޑެތި އޮޕަރޭޝަންތަކެއް ވަނީ ކުރިއަށް ގެންދެވިފަ. އެގޮތުން ރާއްޖެއަށް ކަނޑުމަގުންނާ ވައިގެ މަގުން މަސްތުވާތަކެތި އެތެރެކުރުމަށް ކުރަމުންދާ މަސައްކަތްތައް އަމާޒުކޮށްގެން އަޅުމެން ވާނީ ތަފާތު އެކި އޮޕަރޭޝަންތައް ކުރިއަށް ގެންގޮއްސަ. އަޅު ހަމަ މީގެ ފާހަގަކޮށްލަން، އަޅުމެން ކަނޑުމަގުން ރާއްޖެއަށް އެތެރެކުރުމަށް، މަސްތުވާތަކެތި އެތެރެކުރުމަށް ކުރަމުންދާ މަސައްކަތް ހުއްޓުވުމަށް އަޅުމެން އޮޕަރޭޝަންތައް ކުރިއަށް ގެންދާއިރުގަ އަޅުމެންނަށް މީގެ އެހީތެރިކަމާ އެއްބާރުލުން ފޯރުކޮށްދޭ ފަރާތްތައް އަޅުގަނޑު ޝުކުރުވެރިކަމާއެކު ފާހަގަކުރަން. އެގޮތުން އަޅުގަނޑު ހަމަ ވަރަށް ބޮޑަށް ފާހަގަކޮށްލަން، މޯލްޑިވްސް ނެޝަނަލް ޑިފެންސް ފޯސްގެ ކޯސްޓް ގާޑުގެ ފަރާތުން އަޅުމެންނަށް މިދެންނެވިހެން ކަނޑުމަގުން މަސްތުވާތަކެތި ރާއްޖެ އެތެރެކުރުމުގަ އަޅުމެން ކުރިއަށް ގެންދާ އޮޕަރޭޝަންތަކުގަ ލިބޭ އެހީތެރިކަމާ އެއްބާރުލުން. އެކަމަށްޓަކާ އެމްއެންޑީއެފާ އަދި ހާއްސަކޮށް ކޯސްޓް ގާޑުގެ އެންމެހާ އޮފިސަރުންނަށް ވަރަށް ހާއްސަ ޝުކުރެއް ދަންނަވަން. އަދި ހަމައެއާއެއްކޮށް ވައިގެ މަގުން ރާއްޖެއަށް މަސްތުވާތަކެތި އެތެރެކުރުމަށް ހުއްޓުވުމަށް އަޅުމެން ކުރަމުންދާ މަސައްކަތުގަ، ޑްރަގް އެންފޯސްމަންޓްގެ ފަރާތުން ކުރަމުންދާ މަސައްކަތުގަ އަޅުމެންނަށް ވަރަށް ބޮޑު އެއްބާރުލުމެއް ފޯރުކޮށްދޭ ފަރާތްތަކެއް މޯލްޑިވްސް ކަސްޓަމް ސަރވިސް އަދި މޯލްޑިވްސް އިމިގްރޭޝަންއަކީ. އެހެންކަމުން މޯލްޑިވްސް ކަސްޓަމް ސަރވިސްއަށާ އަދި ހަމަ އިމިގްރޭޝަން ސަރވިސްއަށް އަޅުމެން ޑްރަގް އެންފޯސްމަންޓްގެ ފަރާތަކުން، ހާއްސަކޮށް ދިވެހި ފުލުހުންގެ ހިދުމަތު ފަރާތުން މަސްތުވާތަކެތި ހުއްޓުވުމަށް ކުރަމުންދާ މަސައްކަތުގަ، ރާއްޖޭގެ އެތެރެކުރުން ހުއްޓުވުމަށް ކުރަމުންދާ މަސައްކަތުގަ މިދެންނެވި ދެ ފަރާތުން އަޅުމެންނަށް ފޯރުކޮށްދޭ އެހީތެރިކަން ފާހަގަކޮށް، އެ ދެ ފަރާތަށް ވެސް ވަރަށް ހާއްސަ ޝުކުރެއް ދަންނަވަން. އަދި ހަމަ މިއާއެކު އަޅުގަނޑު ފާހަގަކޮށްލަން ބޭނުން، އާއްމު ރައްޔިތުންގެ ތެރެއިން ޒިންމާދާރު ކަމާއެއްކޮށް، ޒިންމާދާރު ރައްޔިތުންގެ ހައިސިއްޔަތުން އާއްމު ރައްޔިތުން ވެސް މަސްތުވާތަކެތި ހުއްޓުވުމަށްޓަކާ އަޅުމެންނަށް މައުލޫމާތު ފޯރުކޮށްދީ، އަދި އަޅުމެންނަށް އެހީތެރިކަން ފޯރުކޮށްދޭތީވެ، އާއްމު ރައްޔިތުންނަށް ވެސް އަޅުމެން އޮޕަރޭޝަނަލީ އަދި ތަހުގީގު ކުރިއަށްދާއިރުގަ އާއްމު ރައްޔިތުން ފަރާތުން ލިބޭ އެހީތެރިކަމާ އެއްބާރުލުން ފާހަގަކޮށް، އާއްމު ރައްޔިތުންނަށް ވެސް އަޅުގަނޑު ވަރަށް ހާއްސަ ޝުކުރެއް ދަންނަވަން. އަދި އަޅުމެން ރާއްޖެ މަސްތުވާތަކެތި އެތެރެކުރުން ހުއްޓުމަށްޓަކާ ތަފާތު އޮޕަރޭޝަންތަކެއް ވާނީ ކުރިއަށް ގެންދެވިފަ 2025 ވަނަ އަހަރު މިހާތަނަށް އައިއިރުގަ. އަދި ހަމަ މިއާއެއްކޮށް މަސްތުވާތަކެތި ރާއްޖޭގެ އެކި ސަރަހައްދުތަކުގަ، މާލޭ އޭރިއާއާ އަދި އަތޮޅުތެރޭގެ ރީޖަންތަކުގަ ހިމެނޭ އެކި ސަރަހައްދުތަކުގަ މަސްތުވާތަކެތީގެ ވިޔަފާރި ކުރުން ހުއްޓުވުމަށްޓަކާ ވެސް އަޅުމެން ވާނީ ތަފާތު އޮޕަރޭޝަންތަކެއް 2025 ވަނަ އަހަރު ކުރިއަށް ގެންގޮއްސަ. އަދި ހަމަ މިއާއެއްކޮށް މަސްތުވާތަކެތި ބޭނުންކުރާ ފަރާތްތައް، މަސްތުވާތަކެތި އެކި ގޮތްގޮތަށް ރާއްޖޭގެ އެކި ސަރަހައްދުތަކުގަ ބޭނުންކުރާ ފަރާތްތައް ދެނެގަނެ، އެ ފަރާތްތަކާ މެދު އަޅަންޖެހޭ ފިޔަވަޅުތައް އަޅާ، އެ ފަރާތްތައް އެކަމުން ދުރުކުރުމަށާ ހުއްޓުވުމަށް ކުރަންޖެހޭ މަސައްކަތްތައް ކުރިއަށް ގެންދިއުން ވެސް އަޅުމެން ވާނީ ތަފާތު ގިނަ އޮޕަރޭޝަންތަކެއް ކުރިއަށް ގެންގޮއްސަ. މި އޮޕަރޭޝަންތައް ކުރިއަށް ގެންދިއުމުގަ އަޅުމެންނަށް ހަމަ ކުރިން ވެސް ފާހަގަކޮށްލިހެން އާއްމު ރައްޔިތުންގެ ފަރާތުން އެހީތެރިކަމާ އެއްބާރުލުން ވަރަށް ގިނަ ހާލަތްތަކުގަ، ވަރަށް ގިނަ ދަނޑިވަޅުތަކުގަ ލިބިފައިވާކަން އަޅުގަނޑު އުފަލާއެކު ފާހަގަކުރަން. އަޅުގަނޑު ފާހަގަކޮށްލަން، މަސްތުވާތަކެތީގެ އޮޕަރޭޝަންތައް އަޅުމެން ކުރިއަށް ގެންދާއިރުގަ، އަޅުމެން އަބަދުވެސް ބަލަން މި އޮޕަރޭޝަންތައް ކުރިއަށް މި ގެންދެވެނީ އަޅުމެންގެ ތަހުގީގަށް މި ކޮންމެ އޮޕަރޭޝަނަކުން ވެސް ތަހުގީގު މި ބޭނުން ހިފޭނެ ގޮތަކަށް ކުރިއަށް ގެންދިއުމަށްޓަކާ، އަދި ތަހުގީގު ކުރިއަށް އެ އޮޕަރޭޝަނެއްގެ މައްޗަށް ބިނާކޮށް ތަހުގީގު ކުރިއަށް ގެންދެވޭނެ ގޮތަކަށް އަޅުމެން ގެންދިއުމަށްޓަކާ އޮޕަރޭޝަން ރާވާ ހިންގަނީ. އެހެންކަމުން އޮޕަރޭޝަން ފެށުނީއްސުރެ ނިމެންދެން ވެސް އަޅުމެން އަޅުމެންގެ ހިތުގަ ބަހައްޓާގެން އޮޕަރޭޝަންތައް ރާވާ ކުރިއަށް ގެންގޮސް ނިންމާނެ. އަދި ކޮންމެ އޮޕަރޭޝަނަކާ ގުޅިގެން، ކޮންމެ އަޅުމެން ކުރިއަށް ގެންދާ ކޮންމެ އޮޕަރޭޝަނަކާ ގުޅިގެން މަސްތުވާތަކެއްޗާ ގުޅޭ އޮޕަރޭޝަނެއް ވެއްޖެ ކަމަށް ވަންޏާ އަޅުމެން އެއާ ވިދިގެން ހަމަ ތަހުގީގެއް ފުރިހަމަ ކުރަން. އަދި އަޅުން މިއަދު މި ޕްރެސް ބްރީފިންގަ މައުލޫމާތު ދޭނީ އޮޕަރޭޝަނަލީ، އޮޕަރޭޝަންތަކާ ގުޅޭގޮތުން އަޅުމެން 2025 ވަނަ އަހަރު ކުރިއަށް ގެންގޮސްފައިވާ އޮޕަރޭޝަންތަކާ ގުޅޭގޮތުން މައުލޫމާތު ފޯރުކޮށްދޭނީ ޗީފް އިންސްޕެކްޓަރ އޮފް ޕޮލިސް ފާތިހު މުހައްމަދު. އަދި ހަމަ އެއާއެއްކޮށް 2025 ވަނަ އަހަރު އަޅުމެން ކުރިއަށް ގެންގޮސްފައިވާ ތަހުގީގުތަކާ ގުޅޭގޮތުން މައުލޫމާތު ފޯރުކޮށްދޭނީ ޗީފް އިންސްޕެކްޓަރ އޮފް ޕޮލިސް އަހުމަދު ނާއިފް. އަޅު މިއާއެކު ހަމަ ފާހަގަކޮށްލަން، މަސްތުވާތަކެތި ރާއްޖޭގަ ބޭނުންކުރާ އަދި ވިޔަފާރިކުރާ އަދި ރާއްޖެ އެތެރެކުރަން މަސައްކަތްކުރާ ފަރާތްތަކަށް އަޅުމެން ޑްރަގް އެންފޯސްމަންޓުން އެއްވެސް ދުލެއް ނުދީ މި މަސައްކަތް ކުރުމުގަ ކުރިއަށް އޮތްތަނުގަވެސް ހަމަ ދެމި ތިބޭނެ ވާހަކަ ނޫސްވެރިންނަށާ އަދި ރާއްޖޭގެ އެންމެހާ ރައްޔިތުންނަށް ހަމަ އަރުވަން. އެގޮތުން އަޅުމެން ކުރިއަށް މިއަށް ދުވަސްތަކުގަ ހާއްސަކޮށް އެކި ނަންނަމުގަ، އެކި ވިޔަފާރިތަކުގެ ނަންނަމުގަ ނޫނީ އެކި ގޮތްގޮތަށް އެކި ތަންތަން ކުއްޔަށް ހިފައިގެން އެ ނަންނަމުގަ މަސްތުވާތަކެތި ބޭނުން ކުރުމަށް ނޫނީ މަސްތުވާތަކެތި ބޭނުން ކުރަން މަގު ފަހިވާނެ ގޮތަކަށް އެ ތަންތަން ބޭނުން ހިފާ ފަރާތްތަކަށް އަމާޒުކޮށްގެން އަޅުމެން ފުޅާ ދާއިރާގަ ކުރިއަށް މިއަށް ދުވަސްތަކުގަ އޮޕަރޭޝަންތަކެއް ކުރިއަށް ގެންދާނަން. އެއީ މަސްތުވާތަކެތި އޭގެ ތެރެއަށް އަލަށް ޒުވާނުންނާ ކުޑަކުދިން ވެއްދުން ހުއްޓުވުމަށާ، އަދި ހަމައެއާއެކު ޖުމްލަ ގޮތެއްގަ ރާއްޖޭގެ މަސްތުވާތަކެތި މާލެ ސަރަހައްދުގަޔާ އަތޮޅު ތެރޭގަ މަސްތުވާތަކެތި ބޭނުންކުރާ ފަރާތްތައް ހުއްޓުވުމަށްޓަކާ އަޅުމެން މި އޮޕަރޭޝަންތައް ރާވަން ކުރިއަށް ގެންދާނަން ހަމަ ކުރިއަށް މިއަށް ދުވަސްތަކުގަ. އަޅުގަނޑު އަދި ހަމަ މިއާއެކު ފާހަގަކޮށްލަން އަޅުމެން މީގެ ދުވަސްގަނޑެއް ކުރިން ވާނީ އޮޕަރޭޝަން އަލިމަހުގެ ނަމުގަ އޮޕަރޭޝަނެއް ފައްޓާ 2025 ނޮވެމްބަރު 13 ވަނަ ދުވަހުން ފެށިގެން އެ އޮޕަރޭޝަން ކުރިއަށް ގެންދާ ވާހަކަ ނޫސްވެރިންނަށް އޭގެ މައުލޫމާތު ވެސް ފޯރުކޮށްދީފަ. އަދިވެސް އަޅުމެން އެ އޮޕަރޭޝަން ކުރިއަށް ގެންދާ ވާހަކަ ދަންނަވަން. އަދި ހަމަ އެ އޮޕަރޭޝަންގެ އަޅުމެން މިއަދާ ހަމަޔަށްވެސް ކާމިޔާބު، އޭގެ ދަށުން އޮޕަރޭޝަން އަލިމަހުގެ ދަށުން ކާމިޔާބު ކަމާއެކު އެކި ތަފާތު އޮޕަރޭޝަންތައް ކުރިއަށް ގެންދެވިފަ ވާހަކަ ދަންނަވަން. އާދެ، އަޅުގަނޑު މިހާ ހިސާބުން ހަވާލުކޮށްލާނަން އަޅުމެން ޑްރަގް އެންފޯސްމަންޓުގެ ފަރާތުން މާލެ ސަރަހައްދާ އަދި ރާއްޖޭގެ ފުލުހުންގެ މި އިދާރީ ހިންގުން މި ގޮތުން ބެހިފަވާ ރީޖަންތަކުގަ، ފުލުހުންގެ ރީޖަންތަކުގަ ރީޖަނަލް ޕޮލިސްއާ ޑްރަގް އެންފޯސްމަންޓާ ގުޅިގެން ކުރިއަށް ގެންދެވުނު އޮޕަރޭޝަންތަކުގެ މައުލޫމާތު ފޯރުކޮށްދިނުމަށް ޗީފް އިންސްޕެކްޓަރ ފާތިހާ ހަވާލުކޮށްލާނަން. އައްސަލާމު ޢަލައިކުމް. އަޅުގަނޑަކީ ޗީފް އިންސްޕެކްޓަރ އޮފް ޕޮލިސް ފާތިހު މުޙައްމަދު. އަޅުގަނޑަކީ ޑްރަގް އެންފޯސްމަންޓްގެ ކައުންޓަރ ނާކޮޓިކްސް އޮޕަރޭޝަންސްއާ ހަވާލުވެ ހުރި ފަރާތް. ކައުންޓަރ ނާކޮޓިކްސް އޮޕަރޭޝަންސްއަކީ ރާއްޖެއަށް މަސްތުވާތަކެތި ވައިގެ މަގުން ނޫނީ ކަނޑުމަގުން އެތެރެ ކުރާ ހާލަތްތަކުގަ ހިންގަންޖެހޭ އޮޕަރޭޝަންތައް ހިންގުމުގެ ޒިންމާ ހަވާލުވެފަ އޮންނަ އެއް ފަރާތް. އޭގެ އިތުރު މުޅި ރާއްޖޭގަވެސް މަސްތުވާތަކެތި އަދި ބަނގުރަލުގެ ކުށް ހުއްޓުވުމަށް ކުރަންޖެހޭ މަސައްކަތްތަކާ އެއާ ގުޅިގެން ހިންގަންޖެހޭ އޮޕަރޭޝަނަލް މަސައްކަތްތައް ހިންގުމުގެ އެންމެ ބޮޑު އެއް ޒިންމާ ހަވާލުވެފަ އޮންނަ ފަރާތް. މި ހަމަ މި ދެންނެވި އޮޕަރޭޝަންތަކަކީ އަތޮޅު ތެރޭގެ ފުލުހުންނާ ގުޅިގެން ހިންގާ އޮޕަރޭޝަން ޕްލަސް ކައުންޓަރ ނާކޮޓިކްސް އިންޓެލިޖެންސާ ގުޅިގެން ހިންގާ އޮޕަރޭޝަންސްތައް. އަޅުގަނޑު މި އަހަރުގަ 2025 ޖެނުއަރީ 1ކުން ފެށިގެން 2025 ޑިސެމްބަރ 20 ވަނަ ދުވަހާ ހަމަޔަށް ކައުންޓަރ ނާކޮޓިކްސް އޮޕަރޭޝަންސުން ހިންގިފަ ހުރި ޑްރަގް ރިލޭޓެޑް ހުރިހާ ކޭސްއެއްގެ މައުލޫމާތު ތިބޭފުޅުންނާ ހިއްސާކޮށްލާނަން. މީގަ އަޅުގަނޑުމެން ހިންގުނު އޮޕަރޭޝަންތައް، އަޅުގަނޑުމެން ފުލުހުން އޮޕަރޭޝަނަލް ޓީމުތަކުން ކޮށްފަ ހުރި މަސައްކަތްތައް، އަދި އޮޕަރޭޝަން އަލިމަހުގެ އަޕްޑޭޓްސް ޕްލަސް ކަސްޓަމްސްއާ ގުޅިގެން އަޅުގަނޑުމެން ހިންގާފަ ހުރި އޮޕަރޭޝަންތަކުގެ މައުލޫމާތު ތިބޭފުޅުންނާ ހިއްސާކޮށްލާނަން. މިހާރު ސްލައިޑުން ތި ފެނިވަޑައިގަންނަވަނީ އަޅުގަނޑުމެންގެ އޮޕަރޭޝަނަލް ފުލުހުން ކޮށްފަ ހުރި މަސައްކަތްތައް 2025 ވަނަ އަހަރު. މި ބޮޑީ ޗެކް އިންޓަރެކްޝަންސްތަކަކީ މި މަސްތުވާތަކެތީގެ މައްސަލަތަކުގަ ހިމެނޭ ޓްރެފިކް މިންގަނޑުތަކަށް ފެތޭ މީހުންނާ އަދި މަސްތުވާތަކެތީގެ ވަބާގަ ޖެހިފަ ތިބި މީހުން ވެސް ހިމެނޭހެން އަޅުގަނޑުމެން ހިންގާފަ ހުރި އިންޓަރެކްޝަންސްތައް. އޭގެ ތެރޭގަ 16,024 މީހަކާ އަޅުގަނޑުމެން އެންގޭޖްވެ، އޭގެ ތެރެއިން 997 މީހަކު ވާނީ 2025 ވަނަ އަހަރު އަޅުގަނޑުމެންގެ ބެލުމުގެ ދަށަށް ގެނެވިފަ. އަދި 188 ޑްރަގް އޮޕަރޭޝަނެއް ކުރިއަށް ގެންދެވިފަ ވާނެ. އޭގެ ތެރެއިން މަސްތުވާތަކެތީގަ މައްސަލާގަ ހިމެނޭ ބޭރުގެ ފަރާތްތައް، ގަވާއިދާ ހިލާފަށް އުޅޭ ފަރާތްތައް އަދި އޭގެ އިތުރުން ގަވާއިދުގެ ތެރޭގަ ތިއްބަސް މި މަސްތުވާތަކެތި މައްސަލަތަކުގަ ހައްޔަރު ކުރެވޭ ފަރާތެއް ވެއްޖެ އަޅުގަނޑުމެން އޭގެ ތެރެއިން 137 މީހަކު ވާނީ ޑީޕޯޓޭޝަންއަށް އިމިގްރޭޝަނަށް ހަވާލު ކުރެވިފަ. އަދި މަސްތުވާތަކެތީގެ، މީގެ ތެރެއިން މަސްތުވާތަކެތީގެ ފަރުވާގެ ހުކުމް އޮތް ފަރާތްތައް ނޫނީ ވާނެ މަސްތުވާތަކެތީ ވަބާގަ ޖެހިފަ ތިބި ފަރާތްތަކުގެ ތެރެއިން މި ޑްރަގް ކޯޓު މެދުވެރިކޮށް ފަރުވާގެ ފުރުސަތު ހޯދަދީފަ ވެސް 301 ފަރާތެއް އަޅުގަނޑުމެން ވާނީ ނޭޝަނަލް ޑްރަގް އެޖެންސީއާ ހަވާލުކޮށްފަ. ދެން މި މަސްތުވާތަކެތި ކެފޭ ގޮތުގަ ބޭނުންކުރާ ތަންތަން އަޅުގަނޑުމެން އައިޑެންޓިފައި ކުރެވިފަ ހުރި ތަންތަނުގެ ތެރެއިން 11 ތަނެއް ވާނީ މިއަހަރު ބަންދު ކުރެވިފަ. އެއީ، އެ ގާނޫނީ ގޮތުން އަޅަންޖެހޭ ފިޔަވަޅުތައް އެޅުމަށްފަހު އަޅުގަނޑުމެން ބަންދުކޮށްފަ އެ ތަންތަނުގެ އެ ހިނގާ ހަރަކާތްތައް ހުއްޓުވާފަ ހުރި ތަންތަން. ދެން މިހާރު ތި ފެނިވަޑައިގަންނަވަނީ އަޅުގަނޑުމެންނަށް ސީޒް ކުރެވިފަ ހުރި މަސްތުވާތަކެތީގެ އަދަދުތަކާ އަދި އޭގެ މަގުމަތީގެ އަގުތައް. 2025 ވަނަ އަހަރު ޑިސެމްބަރ 20 ވަނަ ދުވަހާ ހަމަޔަށް އަޅުގަނޑުމެންނަށް މަސްތުވާތަކެތީގެ ހިކި އެއްޗެހީގެ ގޮތުގަ 498.99 ކިލޯގްރާމް މަސްތުވާތަކެތި ސީޒް ކުރެވިފަވޭ. އެއީ މަގުމަތީގެ އަގަކަށް ބަލާނަމަ އެއީ 871 މިލިއަނަށް ވުރެ ބޮޑު އަދަދެއް. އަދި ބަނގުރަލުގެ ގޮތުގަ ދަޅު ފުޅި ހިމެނޭ ގޮތަށް 6860 ބާވަތް އަޅުގަނޑުމެން ބެލުމުގެ ދަށަށް ގެނެވިފަވޭ. އެއީ 3.9 މިލިއަން ރުފިޔާއަށް ވުރެ ބޮޑު އަދަދެއް. ޖުމްލަ އަޅުގަނޑުމެންނަށް ސީޒް ކުރެވިފަ ހުރި މަސްތުވާތަކެތި ހިކި އަދި ބަނގުރާ ހިމެނޭ ގޮތަށް އޭގެ މަގުމަތީގެ އަގަކަށް 875 މިލިއަނަށްވުރެ ބޮޑު އަދަދެއް އަރާކަން އަޅުގަނޑު ބެލިފަވޭ. މިހާރު ތި ފެނިވަޑައިގަންނަވަނީ އޮޕަރޭޝަން އަލިމަގުގެ ސްޓެޓުތައް. އޮޕަރޭޝަން އަލިމަގަކީ 2025 ނޮވެމްބަރު 13 ވަނަ ދުވަހު ފުރަތަމަ ލޯންޗް ކުރެވުނު އޮޕަރޭޝަނެއް. ދެން އެ އޮޕަރޭޝަނާ ގުޅިގެން އަޅުގަނޑުމެން އޭރުގަ ޕްރެސް ބްރީފިންއެއް ބާއްވާފަ، އެ ދުވަހުގަ ހިނގި އެންމެ ފުރަތަމަ މުޅި ރާއްޖޭގަ ހިނގި ދުވަހުގެ އަޕްޑޭޓްސް ތިބޭފުޅުންނާ ވާނެ ހިއްސާކޮށްފަ. ދެން މި އޮޕަރޭޝަނަކީ ކައުންޓަ ނާކޮޓިކްސް އިންޓެލިޖެންސާ، ޑްރަގް އެންފޯސްމަންޓާ ނޫނީ ރީޖަނަލް ލެވެލްގެ އޮޕަރޭޝަންތައް ހިމެނޭ ގޮތަށް އަޅުގަނޑުމެން ބަލަހައްޓަމުން އަންނަ ކުރިއަށް މިހާރު ހަމަ ދަމު ކުރިއަށް ހިނގާ އޮޕަރޭޝަނެއް. އޭގެ ތެރޭގަ މިވަގުތާ ހަމަޔަށް އަޅުގަނޑުމެންނަށް 166 ތަނެއް ސާޗް ކުރެވިފަ، ޖުމްލަ އެރެސްޓް ކުރެވިފަ ވަނީ 193 މީހަކު، އެއީ 186 ފިރިހެނުން، ހަތް އަންހެނުން، ނުވަ ވެހިކަލެއް، އެއް ކަނޑު އުޅަނދެއް އެބަވޭ ސާޗް ކުރެވިފަ. ދެން މީގަ 30.63 ކިލޯގްރާމުގެ މަސްތުވާތަކެތި ހިކި އެއްޗެހި ގޮތުގަ އަޅުގަނޑުމެންނަށް ސީޒް ކުރެވިފަ، 182 މަސްތުވާތަކެތި، ބަނގުރާ ފުޅި ދަޅު ހިމެނޭ ގޮތަށް ސީޒް ކުރެވިފަވޭ. ދެން މި ކުރިން ދެންނެވުނުހެން މީގަ އަޅުގަނޑުމެން ހަމައެކަނި ކައުންޓް މި ކުރަނީ އަލިމަގަކީ ހަމައެކަނި އިންޓެލިޖެންސާ ފުލުހުން ގުޅިގެން ހިންގާ އޮޕަރޭޝަންތަކުގަ ބެލެވޭ، އެގޮތަށް ހިނގަމުން އަންނަ އޮޕަރޭޝަންތަކެއް. ހަމަ ރޭގަވެސް އިއްޔެއާ މިއަދުވެސް އަޅުގަނޑުމެން ހަމަ މީގެ އޮޕަރޭޝަންތައް އެބަދޭ ކުރިއަށް. އިއްޔެގަ 23 ވަނަ ދުވަހު ފެށުނު އޮޕަރޭޝަނެއް މިއަދުގެ މޯނިންގެ ގާތްގަނޑަކަށް ނިމުނީ. އޭގަވެސް އަޅުގަނޑުމެންނަށް ހަތް ތަނެއް ސާޗްކޮށް ނުވަ މީހަކު ވާނީ އެރެސްޓް ކުރެވިފަ، ހަ ފިރިހެނުންނާ ތިން އަންހެނުން ހިމެނޭ ގޮތަށް އަދި 1 ކިލޯގެ މަސްތުވާތަކެތި ސީޒް ކުރެވިފަވޭ. މިހާރު ތި ފެނިވަޑައިގަންނަވަނީ 2025 ވަނަ އަހަރުގަ އަތޮޅުތެރޭގަ ޑްރަގް އެންފޯސްމަންޓްގެ ފަރާތުން ހިންގިފަ ހުރި އޮޕަރޭޝަންތައް. މީގެ ތެރޭގަ އަޅުގަނޑުމެން ހަތް އަތޮޅެއްގަ އޮޕަރޭޝަންތައް ކުރިއަށް ގެންދެވިފައިވޭ. ފެބްރުއަރީ މަހުގަ ޅަވިޔަނި އަދި ބާ އަތޮޅުގަ، މާޗުގަ ހާއަލިފް އަދި ބާ އަތޮޅުގަ، ޖޫންގަ މާފުށީގަ އޮޕަރޭޝަނެއް ކުރިއަށް ގެންދެވިފަ، ސެޕްޓެމްބާގަ ނޫނުގަ ވޭ އެބަ އޮޕަރޭޝަނެއް ކުރިއަށް ގެންދެވިފަ، އަދި އޮކްޓޫބާ ގާފް އަލިފް ކާފް ދާލުގަ ޑްރަގް އެންފޯސްމަންޓުން އޮޕަރޭޝަންތައް ކުރިއަށް ގެންދެވިފަ. މި ދެންނެވުނު ހުރިހާ އޮޕަރޭޝަންތަކެއް ކައުންޓަ ނާކޮޓިކްސް އިންޓެލިޖެންސާ ގުޅިގެން ކުރިއަށް ގެންދެވިފަ ހުރި އޮޕަރޭޝަންތައް. މީގެ ތެރޭގަ އަޅުގަނޑުމެން 32 އިންސިޑެންޓެއް ކްރިއޭޓްކޮށް، 61 ފަރާތެއް ހައްޔަރު ކުރެވިފަވޭ. އަދި 12.18 ކިލޯގްރާމްގެ މަސްތުވާތަކެތި ސީޒް ކުރެވިފަ، 4990 އަށް ބަނގުރާ ފުޅި ދަޅު ހިމެނޭ ގޮތަށް ސީޒް ކުރެވިފަވޭ އަތޮޅު ތެރޭގަ ހިންގުނު އޮޕަރޭޝަންތަކުން. މިހާރު ތި ފެނިވަޑައިގަންނަވަނީ ކަސްޓަމްސްއާ ގުޅިގެން އަޅުގަނޑުމެން ކަސްޓަމްސްއާ ގުޅިގެން ހިންގުނު އަދި ކަސްޓަމާ އެންގޭޖްވެގެން ހިންގިފަ ހުރި އޮޕަރޭޝަންތަކުގެ ސްޓެޓުތައް. އެގޮތުން އަޅުގަނޑުމެން ޖެނުއަރީ 1ކުން ޑިސެމްބަރ 20އާ ހަމަޔަށް ކަސްޓަމްއާ އެންގޭޖްވެގެން 46 އިންސިޑެންޓެއްގެ މަސައްކަތް ކުރެވިފަވޭ. އޭގެ ތެރެއިން ގެންދެވުނު ކޭސްތަކުގެ ތެރެއިން 27 ފަރާތެއް ހައްޔަރު ކުރެވިފަ، އަދި ކާމިޔާބު ކޮންޓްރޯލް ޑެލިވަރީ ގޮތުގަ 10 ކޭސްއެއް ކުރިއަށް ގެންދެވިފަ. އަދި އެކި އެކި ސަބަބުތަކާ ހުރެ ކޮންޓްރޯލް ކުރިއަށް ނުގެންދެވި 17 ކޭސްއެއް ކްލޯޒް ކުރެވިފަ ވަނީ. އަދި ދިރުވާލާ މަސްތުވާތަކެތި އެތެރެކުރުމުގެ އެއް ކޭސްއެއް އަޅުގަނޑުމެންނަށް ފާހަގަކުރެވިފައި. ކަސްޓަމާއެކީ އަޅުގަނޑުމެން ކުރިއަށް ގެންދިޔަ އޮޕަރޭޝަންތަކުގަ ސީޒް ކުރެވިފަ ހުރި މަސްތުވާތަކެތީގެ ކިލޯއެއް ބަލާއިރު 269.84 ކިލޯގްރާމް މަސްތުވާތަކެތި ސީޒް ކުރެވިފައި. މަގުމަތީގެ އަގަށް ބަލާއިރު އެއީ 58 މިލިއަން ރުފިޔާއަށް ވުރެ ބޮޑު އަދަދެއްކަން އަޅުގަނޑު ފާހަގަކޮށްލަން. އޮޕަރޭޝަނަލް މަސައްކަތުގެ ސްޓެޓިސްޓިކްސް އަޅުގަނޑު މި ފާހަގަކޮށްލީ. ދެން ތަހުގީގުގެ ސްޓެޓުތައް މިކޮޅުން ނާއިފް ކުރިއަށް ގެންދަވާ. ޝުކުރިއްޔާ. އަޅުގަނޑަކީ ޗީފް އިންސްޕެކްޓަރ އޮފް ޕޮލިސް އަޙްމަދު ނާއިފް، ހެޑް އޮފް ޑްރަގް އެންޑް ސަބްސްޓެންސް އެބިއުސް ކޮންޓްރޯލް. މިހާރު ތިޔަބޭފުޅުންނަށް ފެނިވަޑައިގަންނަވާނެ އަޅުމެން މި ތަހުގީގުގެ މަސައްކަތްތައް 1 ޖެނުއަރީން ފެށިގެން 20 ޑިސެމްބަރުގެ ނިޔަލަށް ކުރެވިފަ ހުރި މަސައްކަތްތައް. އެގޮތުން މި މުއްދަތުގެ ތެރޭގަ ޖުމްލަ 648 މައްސަލައެއް ތަހުގީގު ކުރެވިފަވޭ. އޭގެ ތެރެއިން 335 މައްސަލައެއް މިވަނީ ޕްރޮސިކިއުޓަރ ޖެނެރަލްގެ އޮފީހަށް ދައުވާ އުފުލުމަށްޓަކާ ނުވަތަ ދައުވާ ކުރުމާ މެދު ގޮތެއް ނިންމުމަށްޓަކާ ފޮނުވިފަ. މި މައްސަލަތަކުގެ ތެރެއިން ޖުމްލަ 53 މައްސަލަޔަކީ ޓްރެފިކިން ނުވަތަ މޭޖާ ކޭސްގެ ގޮތުގަ އަޅުމެން ތަހުގީގުކޮށްފައިވާ މައްސަލަތައް. ބާކީ މައްސަލަތަކަކީ މަސްތުވާތަކެތި ބޭނުން ކުރުމާ މުއާމަލާތް ކުރުމުގެ މައްސަލަތައް. މިވަގުތު ޑްރަގް އެންފޯސްމަންޓުގަ ތަހުގީގު ކުރިއަށް ދާ 133 މައްސަލައެއް އެބައޮތް. މީގެ ތެރޭގަ މި ހިމެނެނީ މަސްތުވާތަކެތި ޓްރެފިކް ކުރުމާ، މަސްތުވާތަކެތި ގެންގުޅުމާ ބޭނުން ކުރުމުގެ މައްސަލަތައް. އޭގެ އިތުރަށް މިވަގުތު އަޅުމެން މި ފައިނޭންޝިއަލް އިންވެސްޓިގޭޝަން ނުވަތަ ޑްރަގް ފައިނޭންސިން އިންވެސްޓިގޭޝަންގެ 30 މައްސަލައެއް ތަހުގީގު ހިނގަމުން އެބަދޭ. އަޅުމެންނަށް މިހާރު ހުށައެޅުނު މައްސަލަތަކުގެ ތެރެއިން ދައުވާ އުފުލުމަށްޓަކާ ނުފޮނުވިވާ މައްސަލަތަކުގެ ތެރޭގަ ނުވަތަ އަޅުމެންނަށް ފައިލް ކުރަން ޖެހުނު މައްސަލަތަކުގެ ތެރެއިން ގިނަ މައްސަލަތަކަކީ އެމީހުންގެ މައްޗަށް މަސްތުވާތަކެތި ބޭނުން ކުރުމުގެ ދައުވާ އުފުލުމަށްޓަކާ އެކަށީގެންވާ ހެކި ގަރީނާ ހުރިނަމަވެސް، އެމީހުންގެ އިތުރު މައްސަލައެއް ޑްރަގް ކޯޓުގަ ހިނގަމުން ދާތީވެ، އެ ކޯޓަށް އެމީހުންގެ އިތުރު މައްސަލައެއް ވެއްދުމުގެ އިހުތިސޯސް ނެތުމުގެ ސަބަބުން ފައިލް ކުރަން ޖެހުނު މައްސަލަ. އިއްޔެގަ މާލެ ސިޓީގެ ޕްރެސް ކޮންފަރެންސުން ވެސް ތިބޭފުޅުންނަށް ފާހަގަވެވަޑައިގަންނަވާނެ ރިޕީޓެޑް އޮފެންޑާސްގެ ވާހަކަ. ހާއްސަކޮށް ތަކުރާރުކޮށް ޖިނާއީ ކުށް ކުރާ އެހެން ނަމަވެސް، އެމީހުންނަކީ ފަރުވާގެ ނިޒާމުގެ ތެރޭގަ ނުވަތަ ޑްރަގް ކޯޓުގަ އޮންގޮއިން ކޭސްތަކެއް ކުރިއަށްދާ ފަރާތްތަކެއް ވާތީވެ، އެ ސަބަބަށްޓަކާ ފަރުވާގެ ފުރުސަތު ދިނުމުގެ ބޭނުމަށްޓަކާ މިދެންނެވިހެން ފައިލް ކުރަންޖެހޭ މައްސަލަތައް. ދެން ހަމަ މި އަޅުމެންނަށް އިންވެސްޓިގޭޝަންގެ ތެރެއިން ފާހަގަވާ އެހެން ކަންތައްތަކަށް ބަލާއިރުގަ އަޅުމެންނަށް މިފަހަކަށް އައިސް ވަރަށް ބޮޑަށް ފާހަގަވޭ، ރާއްޖޭން ބޭރުގަ ހާއްސަކޮށް ސައުތް އީސްޓް އޭޝިއާ ރީޖަންގަ ދިވެހިން ގާއިމްވެ ތިބެގެން ދިވެހިރާއްޖެ މަސްތުވާތަކެތި ފޮނުވުމުގެ މަސައްކަތްތައް ކުރަމުންދާކަން. އެގޮތުން އެއާ ކާގޯ މެދުވެރިކޮށް، ސީ ކާގޯ މެދުވެރިކޮށް، އަދި ހާއްސަކޮށް އިލެކްޓްރިކް އައިޓަމްތަކުގަ ބަދިގޭގަ ގެންގުޅޭ ސާމާނުތަކުގެ ތެރޭގަ ހިމެނޭ އަވަނާ ތެއްޔާ މިކަހަލަ މި އެއްޗިހިނުގެ ތެރޭގަ ކޮންސީލްކޮށްގެން ދިވެހިރާއްޖެ މަސްތުވާތަކެތި ފޮނުވަމުން ދާކަން. އަޅުން ދަންނަވާލަން ބޭނުން ވަނީ ދުނިޔޭގެ ކޮންމެ ސަރަހައްދެއްގަ ގާއިމްވެގެން ތިބި ކަމުގަ ވިޔަސް، މިފަދަ ޖިނާއީ ކުށްކުރާ ފަރާތްތައް އިންޓަޕޯލް ރެޑް ނޯޓިސް ނެރެގެން ވިޔަސް އަޅުމެން އެ ފަރާތްތައް ދިވެހިރާއްޖެ ގެނެސްގެން އެ ފަރާތްތަކުގެ މައްޗަށް ތަހުގީގު ހިންގާނެކަން. އެހެންވީމަ އެކަން އަޅުމެން އެ މަގުން ކުރިޔަށް ގެންދާ ވާހަކަ ދަންނަވާލަން. ހާއްސަކޮށް ޖިނާއީ މައްސަލަތަކުގަ އެހީތެރިކަން ބަދަލުކުރުމާ ނުވަތަ އެހީތެރިކަން ހޯދުމާ ބެހޭ ގާނޫނާ އެކްސްޓްރެޑިޝަން ގާނޫނުގެ ތެރެއިން އަޅުމެން އަވަށްޓެރި ގައުމުތަކާ ދުނިޔޭގެ އެކި ގައުމުތަކާ އެއްކޮށް މިދަނީ ތަހުގީގުގެ ތެރެއިން ވަރަށް ފުޅާ މަސައްކަތްތަކެއް ކުރަމުން. އެހެންކަމުން މި ފުރުސަތުގަ އަޅުން ފާހަގަކޮށްލަން ބޭނުންވަނީ އަޅުމެން އެ މަސައްކަތް އެގޮތަށް ކުރަމުން ދާއިރުގަ ކުރިއަށް އޮތް ދުވަސްތަކުގަ ތިބޭފުޅުންނަށް މިދެންނެވި މަގުން ކަން ހިނގާ މަންޒަރު ފެނިގެން ދާނެކަން. ދެން ހަމައެއާއެއްކޮށް އަޅުމެންނަށް މި ފަހުން ހަމަ ފާހަގަވާ ޓްރެންޑެއްގެ ގޮތުގަ ފާހަގަވާ އެއްކަމެއް އެއީ ހާއްސަކޮށް ސްކޫލް ނިންމާފަ ތިބޭ ވަޒީފާޔަކަށް ނުގޮސް ތިބޭ ކުދިންނަށް އަމާޒުކޮށްގެން ސޯޝަލް މީޑިއާގެ އެކި ގުރޫޕްތަކުގަ، ހާއްސަކޮށް ކްލޯޒް ގުރޫޕްތަކުގަ މަސްތުވާތަކެތީގެ އެކި މުއާމަލާތްތައް ކުރުމަށް ދައުވަތު ދިނުމާ މިކަހަލަ ކަންކަން ވެސް ހިނގަމުން އެބަދޭ. މިކަމަކީ ބެލެނިވެރިން ވެސް ވަރަށް ބޮޑަށް ސަމާލުވާން ޖެހޭ ކަމެއް ގޮތުގަ ހަމަ މި ފުރުސަތުގަ ފާހަގަކޮށްލަން. މިކަހަލަ ކަންކަން ހުއްޓުވުމަށްޓަކާ އަޅުމެންގެ މި ސައިބާ ސެންޓަރާ އެއްކޮށް އަޅުމެން މަސައްކަތްތަކެއް ކުރަމުން އެބަދަން. ހަމައެއާއެއްކޮށް އަޅުމެންނަށް ތަހުގީގުގެ ތެރެއިން މިވަގުތަށް ފާހަގަވާ ކަންތައްތަކުގެ ތެރެއިން ދެން ޕަބްލިކްގެ ވެސް ވަރަށް ބޮޑަށް ކޮންސާން އޮތް އެއްކަމެއް އެއީ، ހާއްސަކޮށް މަސްތުގެ ހާލަތުގަ ތިބެ، ތަކުރާރުކޮށް ޖިނާއީ ކުށްކުރާ ފަރާތްތައް. އެ ފަރާތްތައް ފަރުވާގެ ނިޒާމަށް ވެއްދުމަށްޓަކާ ކުރެވުނު މަސައްކަތްތައް މި އޮޕަރޭޝަންގެ ފަރާތުން ވެސް ފާހަގަކޮށްލާފަ އެބައޮތް. މިއަހަރުގެ މިހާތަނަށް 301 ފަރާތެއް ކޭސް ބިލްޑް ކުރެވި، ފަރުވާގެ ނިޒާމަށް ވެއްދުމަށްޓަކާ ނެޝަނަލް ޑްރަގް އެޖެންސީއަށް ހަވާލު ކުރެވިފަ ވަނީ. އެހެންވީމަ، މި ޕަބްލިކް ކޮންސާންއަށް، ޕަބްލިކް ސޭފްޓީ އެންޑް ސެކިއުރިޓީއަށް ސަމާލުކަން ދިނުމުގެ ގޮތުން އަޅުމެން ހާއްސަކޮށް އިސްނަގައިގެން ކުރަމުންދާ މަސައްކަތެއް އެއީ. ހަމައެއާއެއްކޮށް ޑްރަގް އެންފޯސްމަންޓުގެ އޮޕަރޭޝަނާ އިންވެސްޓިގޭޝަނުން ގުޅިގެން މާލޭގަ މި ކެފޭ އުސޫލުން މަސްތުވާތަކެތީގެ މުއާމަލާތް ކުރާ ތަންތަން ހުއްޓުވުމަށްޓަކާ ވެސް މަސައްކަތްތަކެއް ކުރެވެމުން އެބަދޭ. އެހެންވީމަ، އެ ފަރާތްތަކުގެ މައްސަލަތައް ތަހުގީގު ކުރެވި ދައުވާ ކުރުމަށްވެސް މި މުއްދަތުގެ ތެރޭގަ ފޮނުވިފަވާކަން ފާހަގަކުރަން. އެހެން ޖުމްލަ ގޮތެއްގަ އަޅުމެންނަށް މިވަގުތަށް ތަހުގީގުގެ ތެރެއިންނާ އޮޕަރޭޝަނަލް މަސައްކަތްތަކުގެ ތެރެއިން ފާހަގަވާ ކަންކަން އަޅުމެން މި ފާހަގަކޮށްލީ. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. އާދެ، ސުވާލުތަކަށް ދިޔުމަށް ކުރިން އަޅުގަނޑު ހަމަ ފާހަގަކޮށްލާނަން. މި އަޅުގަނޑު ފެށުމުން ވެސް ފާހަގަކުރިން މި ޑްރަގް އެންފޯސްމަންޓުން އަޅުމެން މާލެ ސަރަހައްދާ އަދި އަތޮޅުތެރޭގެ ރީޖަންތަކުގަ ކުރިއަށް ގެންދެވުނު ޑްރަގް އެންފޯސްމަންޓާ ރީޖަންތަކާ ގުޅިގެން ކުރިއަށް ގެންދެވުނު އޮޕަރޭޝަން 2025 ވަނަ އަހަރުގަ ކުރިއަށް ގެންދެވުނު އޮޕަރޭޝަންތަކުގެ މައުލޫމާތު ފޯރުކޮށްދޭން ބާއްވާ ނިއުސް ބްރީފިންއެއް ވީމަ، މި ސްކޯޕްގެ ތެރޭގަ ސުވާލުތައް ބެހެއްޓުން އެއީ ވަރަށް ބޮޑަށް އެދޭ ކަމެއް. ދެން ޖިނާއީ އެހެން ކުށްތަކާ ގުޅޭ ގޮތުން ހަމަ މައުލޫމާތު ދެއްވުމަށް މި މަހުގެ ކުރިއަށް މިއަށް ދުވަސްތަކުގަ ހަމަ އެ ތަހުގީގު ކުރާ ފަރާތްތަކުން ނޫސްވެރިންނާ ބައްދަލު ކުރުންތައް އޮންނާނެ ވާހަކަ ވެސް އަޅުގަނޑު ދަންނަވަން. ދެން ހަމަ ދެންމެ ޗީފް އިންސްޕެކްޓަރ ނާއިފް އެ ފާހަގަކުރެއްވި ގޮތަށް އަޅުމެންނަށް ވަރަށް ބޮޑު އެހީތެރިކަމަކާ އެއްބާރުލުމެއް ހަމަ އޮޕަރޭޝަނަލީ އަދި ތަހުގީގުތަކުން ވެސް ލިބޭ ފަރާތްތަކެއް މި ރީޖަންއާ އަދި ހަމަ ރާއްޖޭން ބޭރުގެ ޕޮލިސް އެހެން އިދާރާތަކާ އަދިވެސް މިކަމާ ގުޅުންހުރި އެހެން މުއައްސަސާތަކާ އިދާރާތަކުން ރާއްޖޭން ބޭރުގަ ތިބެގެން އެކި ސަރަހައްދުތަކުގަ ތިބެގެން ރާއްޖެ މަސްތުވާތަކެތި އެތެރެކުރަން މަސައްކަތްކުރާ ފަރާތްތައް ދަނެގަނެ ހޯދާ އެ ފަރާތްތަކުގެ ތަހުގީގު ހިންގުމާ އަދި ހަމަ އެއާއެކު ރާއްޖޭގެ މަސްތުވާތަކެތި އެތެރެކުރުމަށް މަސައްކަތްކުރާ ފަރާތްތައް ދަނެގަނެ ހޯދުމަށް ހަމަ މި ރީޖަނަލް ލެވެލްގަޔާ އަދިވެސް އަޅުމެންނަށް ގުޅުންހުރި އިދާރާތަކުން މިކަމުގަ އަޅުމެންނަށް ފޯރުކޮށްދޭ އެހީތެރިކަން އެއީ އަޅުގަނޑު ހަމަ އުފަލާއެކު ފާހަގަކުރާ ކަމެއް ކަމުގަ ވެސް ދަންނަވަން. އެހެން މިހާ ހިސާބުން ނޫސްވެރިންގެ ސުވާލަށް އަޅުގަނޑު ހުޅުވާލާނަން. އައްސަލާމު ޢަލައިކުމް. ސަންގެ ފަރާތުން އިޔާދު އިނގޭތޯ. މި ފުރަތަމަ ކަމަކަށް ދެންމެއަކު މި ފާހަގަކުރައްވައިފި ބޭރުގަ ތިބެގެން ވެސް މި ދިވެހިން މަސްތުވާތަކެތީގެ މުއާމަލާތު ކުރާ ކަމަށް. ދެން އިދާރާތަކާ ގުޅިގެން މި މީހުން މި އިންޓަޕޯލް ރެޑް ނޯޓިސް ހަމަ މި ނެރެގެން ވެސް ގެންނަމުގެ މަސައްކަތް ކުރަމުން އަންނަ ކަމަށް ދެއްތޯ. ދެން އެގޮތަށް މިހާރު ކިތައް ދިވެހިން ދެނެގަނެވިއްޖެތޯ އެ ކަމަކަށް. ދެން އޭގެ ތެރެއިން މިހާރު ކިތައް މީހުން ގެންނަމުގެ މަސައްކަތް ފުލުހުން އެބަ ކުރަންތޯ އިދާރާތަކާ ގުޅިގެން؟ ޝުކުރިއްޔާ. އަޅުމެންނަށް މިވަގުތު ވެސް މިގޮތަށް ފާހަގަކުރެވޭ ތިން ދިވެއްސެއްގެ ކަންކަން އަޅުމެން ކަމާ ގުޅުން ހުރި ފަރާތްތަކާ މި ހިއްސާ ކުރެވިގެން އެ މަސައްކަތް ކުރެވެމުން ދަނީ. ދެން ހާއްސަކޮށް ތިބޭފުޅުން ވެސް ފެނިލައްވާނެ ބައެއް ފަރާތްތަކުން ފިލައިގެން ރާއްޖޭން ބޭރަށް ދާން އުޅެގެން އެކަންކަން ވެސް އަޅުމެން ވާނީ މި މުއްދަތުގެ ތެރޭގަ ހުއްޓުވާފަ. ހަމައެއާއެއްކޮށް މި ރާއްޖޭން ބޭރު ގައުމުތަކަށް ގެރެންޓާއިން ގޮތުގަ މީހުން ދިޔުމާ، އެ ފަރާތްތައް ރަހީނު ކުރުމާ، މިހެން ހިނގާފަ ހުރި ކަންތައްތަކަށް ވެސް އަޅުމެން މި އަވަށްޓެރި ގައުމުތަކުގެ އެހީތެރިކަމާ އެއްބާރުލުން ހޯދައިގެން އަދި ބައިނަލްއަގުވާމީ ޖަމިއްޔާ ޖަމާއަތްތަކުގެ އެހީތެރިކަން ހޯދައިގެން އަޅުމެން އެ މަސައްކަތްތައް ކުރަމުން މި ދަނީ. އެހެންވީމަ، މިވަގުތަށް އަޅުމެން މިއަހަރުގެ ތެރޭގަ ރެޑް ނޯޓިސް ނެރެގެން އެއްވެސް ފަރާތެއް ގެނެސްއެއް ނުވާނެ. އެހެންނަމަވެސް، ރެޑް ނޯޓިސް ނެރުމާ މި ޕްރޮސެސްއަކީ ވެސް ދިގު ޕްރޮސެސްއެއް. އެއީ އިންޓަނޭޝަނަލް ގާނޫނުތަކާ ގަވާއިދުތަކަށް އަޅުމެން މި އެއާ އެލައިންވާ ގޮތަށް ކުރަންޖެހޭ މަސައްކަތްތަކަކަށް ވާތީވެ، ހާއްސަކޮށް ކޯޓް ޕްރޮސެސް މީގެ ތެރޭ ހިމެނޭ ކަމަކަށް ވާތީވެ. ހަމަ އެހެންވީމަ އަޅުމެން މި ދެންނެވިހެން އަޅުމެން މި މަސައްކަތް ކުރާ ފަރާތްތައް ހަމަ މި ދެންނެވި ގޮތަށް އެ ގެނައުމުގެ މަސައްކަތް ހަމަ ކުރިއަށްދާނެ. ދެން ކޮންކޮން ގައުމުތަކަކުންތޯ މި މީހުން ތިބެގެން މި ޑްރަގްގެ މުއާމަލާތް ކުރާކަން ފާހަގަކުރެވިފައިވަނީ؟ އޭގެ ތަފްސީލެއް ދެވިދާނެތޯ؟ އަޅުމެންނަށް ހާއްސަކޮށް ފާހަގަވޭ ސައުތް އީސްޓް އޭޝިއާ ރީޖަންގަ މި ތައިލެންޑް، މެލޭޝިއާ ފަދަ ގައުމުތަކުގަ އެގޮތަށް ދިވެހިން ގާއިމްވެގެން ތިބޭ ކަމަށް. މިފަހުން މި މަސްތުވާތަކެތީގެ މައްސަލައެއްގަ މި ފުލުހަކު ހައްޔަރުކޮށްފަވަނީ. ދެން ފާހަގަކޮށްލަން ޖެހޭ ކަންނޭނގެ މި ދޭތެރެއަކުން މި މަސްތުވާތަކެތީގެ އެކި މައްސަލަތަކުގަ މި ދޭތެރެއަކުން ހަމަ މި ފުލުހުން ހައްޔަރު ކުރާ ކަމަށް ދެއްތޯ. ދެން އެގޮތަށް މި މިހާރު ކިތައް ފުލުހުންނަށް މި ފުލުހުންގެ ތެރެއިން ފިޔަވަޅު އެޅިފަ ވޭތޯ؟ ދެން ފުލުހުންގެ ތެރޭގަ މި މަސްތުވާތަކެތީގެ މި ކަންކަން މަދުކުރުމަށްޓަކާ ފުލުހުން ކުރަނީ ކޮން ކަމެއްތޯ؟ މި ޝުކުރިއްޔާ. މިއަހަރުގެ ތެރެއިން، ހާއްސަކޮށް މިއަހަރުގެ ތެރޭގަ މަސްތުވާތަކެތީގެ މައްސަލަތަކުގަ ހައްޔަރުކުރި ފުލުހުންގެ ތެރެއިން ޑްރަގް އެންފޯސްމަންޓުން ދެ ފުލުހަކާ ގުޅޭ މައްސަލައެއް ތަހުގީގުކޮށްފަވާނީ. އޭގެ ތެރެއިން އެއް ފުލުހެއްގެ މައްޗަށް ދައުވާ ކުރުމަށްޓަކާ އަޅުމެން ޕްރޮސިކިއުޓަރ ޖެނެރަލް އޮފީހަށް މައްސަލަ ފޮނުވާ، އެ މައްސަލަ މިހާރު ކްރިމިނަލް ކޯޓުގަ ހިނގަމުން އެބަދޭ. ދެން ހަމަ އެއާއެއްކޮށް މި ފުލުހުންގެ ތެރެއިން މި ފުލުހުން މަސްތުވާތަކެއްޗަށް ދުރުހެލި ކުރުވުމަށްޓަކާ ކުރަމުންދާ މަސައްކަތަކީ ނުވަތަ އެ މެންޑޭޓަކީ ހާއްސަކޮށް މި ޕްރޮފެޝަނަލް ސްޓޭންޑަޑްސުން ކުރިޔަށް ގެންދާ މަސައްކަތެއް. މި ޕްރޮފެޝަނަލް ސްޓޭންޑަޑްސްގެ ތެރެއިން މި މުވައްޒަފުންގެ ރޭންޑަމް ސާމްޕަލް ނެގުމާ މިކަހަލަ މަސައްކަތްތަކެއް ވެސް ފުލުހުންގެ މި މުއައްސަސާގެ ތެރޭގަ މިދިޔަ މުއްދަތުގެ ތެރޭގަ ހިނގާފަ އެބަހުރި. ދެން އަޅުގަނޑަކީ ވެސް ޕްރޮފެޝަނަލް ސްޓޭންޑަޑްސްގަ ގާތްގަނޑަކަށް 4-5 އަހަރެއް ވަންދެން މަސައްކަތްކުރި މުވައްޒަފަކަށް ވާތީވެ، އަޅުގަނޑަށް އެކަން މީގަ ކުރީގަ މި މުއައްސަސާގަ ހިނގާފަ އޮތްކަން ވަރަށް ރަނގަޅަށް ސާފުވޭ. އެހެންނަމަވެސް، މި ގާނޫނުތަކާ ގަވާއިދުތަކަށް މި އަންނަ ބަދަލުތަކާ މި ހުރި ކަންކަމާ ގުޅިގެން، މިހާރު އެކަމުގެ މި ސްޓެޓަސް އަޅުގަނޑު ގަބޫލު ކުރަނީ މި ޕްރޮފެޝަނަލް ސްޓޭންޑަޑްސުން ތިބޭފުޅުންނަށް އެކަމާ ގުޅޭ މައުލޫމާތު ހިއްސާ ކުރައްވާނެ ކަމަށް. ޝުކުރިއްޔާ. ދެން ތިބޭފުޅުން ފާހަގަކުރ- އަޅުމެން އަނެއް ފުލުހުންގެ ތެރޭގަ މަސައްކަތް ކުރާ މުވައްޒަފެއް ކަމުގަ ވިޔަސް، އަދި ޔުނީފޯމް އަޅައިގެން އެހެން އިދާރާއެއްގަ ދިވެހިރާއްޖޭގަ މަސައްކަތް ކުރާ ފަރާތެއް ކަމުގަ ވިޔަސް، ޔުނީފޯމް ބޮޑީއެއްގަ މަސައްކަތް ކުރާ ފަރާތެއް، އަދި އެހެން ކޮންމެ ވަޒީފާއެއްގަ، ކޮންމެ މަސައްކަތެއް، ކޮންމެ ލެވަލްއެއްގަ ހުރި ބޭފުޅެއް ކަމުގަ ވިޔަސް މަސްތުވާތަކެތި ނޫނީ ޖިނާއީ ބޮޑު ކުށެއް ވެއްޖިއްޔާ، ހާއްސަކޮށް މަސްތުވާތަކެތީގަ ޑްރަގް އެންފޯސްމަންޓުން އެމީހަކާ ދޭތެރޭގަ ހަމަ އެ ތަހުގީގު ހިންގާ، ދެން އެ އިޖުރާއަތްތައް ފުރިހަމަކޮށް ތަހުގީގު ހިންގާ އަދި ދައުވާ ކުރުމަށްޓަކާ ވެސް އަޅުމެން އެ ކުރަންޖެހޭ މަސައްކަތްތައް ކުރާނެ. ތިބޭފުޅުން ފާހަގަކުރެއްވި ފަރުވާގެ ވާހަކަ. ދެން އަޅުގަނޑުގެ ސުވާލަކީ، ފަރުވާޔަށް މި ހުށަހެޅޭ މީހުން، ފަރުވާޔަށް މި ގެންދެވޭ މީހުން، މި ދޫވެގެން ހަގީގަތުގަ މި ކީއްވެގެންތޯ އަބަދު މި ތަކުރާރުކޮށް ހައްޔަރު ކުރެވިގެން މި ދަނީ؟ ކީއްވެގެންތޯ މި އެކަމަށް އެއްވެސް ކަހަލަ މި އެދެވޭ ފިޔަވަޅެއް ނޭޅެނީ މި؟ ޝުކުރިއްޔާ. މި ހަމަ ތިބޭފުޅުން ތި ފާހަގަ ކުރައްވާ ގޮތަށް ތި ފަރުވާގެ ކަންކަމަކީ އަޅުމެން ވެސް ވަރަށް ކޮންސާންވާ ކަމެއް. ތިބޭފުޅުންނަސް ވަރަށް ރަނގަޅަށް ސާފުވެލައްވާނެ މަސްތުވާތަކެއްޗާ ބެހޭ ގާނޫނު މިހާރު އަމަލު ކުރަމުން މިދާ ގާނޫނު އަމަލު ކުރަން މި ފެށުނީ 2011 ވަނަ އަހަރު. 2011 ވަނަ އަހަރުން ފެށިގެން މިދިޔަ ގާތްގަނޑަކަށް 14 އަހަރު ދުވަހުގެ ތެރޭގަ ފަރުވާގެ ނިޒާމުގެ ކަންކަން މި ހިނގާފަ ހުރި ގޮތަށް ދަންނަވާ، މި އެއަށް ހައިލައިޓް ކޮށްލާ ކަމަށް ވަންޏާ ހަމަ ޕަބްލިކް ކޮންސާން އެބަހުރި އިނގޭތޯ. ދެން ހަމަ މި ފަހުން މަސްތުވާތަކެއްޗާ ބެހޭ ގާނޫނަށް އިސްލާހުތަކެއް ވެސް ހުށަހެޅިގެން އައިއްސަ މިއޮތީ. އެހެންވީމަ މި ހޯމްލޭންޑުގެ ތެރެއިން ފަރުވާގެ ނިޒާމުގަ މި ހުރި ކަންތައްތައް ހާއްސަކޮށް ގުޅުން ހުރި ސްޓޭކް ހޯލްޑާސްއާ މަޝްވަރާ ކުރެވިގެން ފަރުވާގެ ނިޒާމުގެ ތެރޭގަ މިހާރު ހުރި އުނިކަންކަން ނުވަތަ އިތުރަށް ހަރުދަނާ ކުރަން ޖެހޭ ކަންކަން ހަރުދަނާ ކުރެވި ގާނޫނު އިސްލާހު ކުރެވިފަ ވަނީ. ދެން ފަރުވާގެ ހުރިހާ ކަމަކީ ވެސް ނޭޝަނަލް ޑްރަގް އެޖެންސީގެ ބެލުމުގެ ދަށުން ކުރިޔަށްދާ ކަމެއް. އެހެންވީމަ، އަޅުމެން ފަރުވާގެ ނިޒާމާ ގުޅޭ ގޮތުން އެއްޗެއް ދަންނަވާލުމަކީ އެންމެ ރަނގަޅު ކަމެއް ކަމުގަ ނުވެދާނެ ކަމަށް އަޅުމެންނަށް ފެންނަނީ. އެހެން ފަރުވާގެ ނިޒާމާ ގުޅޭ ކަންކަން މި ޖުމްލަކޮށް ޕަބްލިކް ކޮންސާން އެބައޮތް. ފުލުހުން ވެސް އެކަމުގަ އިތުރަށް މި ހަމަ ރަނގަޅު ކުރަން ޖެހޭ ކަމަށް ފާހަގަވާ ކަންކަން އަޅުމެންނަށް ވެސް އެބަހުރި ފާހަގަވެފަ. އަޅުމެން ނޭޝަނަލް ޑްރަގް އެޖެންސީއާ ކަމާ ގުޅުން ހުރި ފަރާތްތަކަށް ހިއްސާ ކުރަމުން މި ދަނީ. އެހެންވީމަ ޖުމްލަ ގޮތެއްގަ ފަރުވާގެ ނިޒާމުން ތިޔަ ވިދާޅުވާ ފަދަ ކަންކަން އަޅުގަނޑަށް ހަމަ ގަބޫލު ކުރަނީ ނޭޝަނަލް ޑްރަގް އެޖެންސީ ނުވަތަ އެ މެންޑޭޓް އޮތް ފަރާތްތަކުން ސާފުކޮށްލުން ރަނގަޅު ކަމަށް. ޝުކުރިއްޔާ. އާސިމާ މިހާރު ދެންމެ ނާއިފް ފާހަގަކުރައްވައިފި މި ސައުތް އީސްޓް އޭޝިއާ ގައުމުތަކުގަ ތިބެގެން ދެން ޑްރަގް ފޮނުވާ ތިން ދިވެހިން ފާހަގަވެއްޖެ ކަމަށް. ކޮބާތޯ އެ މީހުންގެ މި ހިސްޓްރީއަކީ އެބަހުރިތޯ މިގޮތަށް ޑްރަގްސްގެ ވިޔަފާރި ރާއްޖޭގަ ކޮށްގެން ނޫނީ ފުލުހުން ތަހުގީގެއް ކުރިއަށް ދަނިކޮށް ބޭރަށް ގޮސް މީގެ ކުރިންވެސް މިކަހަލަ ކަންކަން ހިނގާފަ ހުރީމަ ދެން ކޮބާތޯ އެ މީހުންގެ ކްރިމިނަލް ހިސްޓްރީއަކީ؟ ދެން މި ފާހަގަ ކުރައްވައިފި ހަމަ ކެފޭގެ އުސޫލުން ޑްރަގްގެ ހިދުމަތް ދޭ އައްޑާތައް މި ބަންދު ކުރުމުގެ މަސައްކަތް ކުރިއަށްދާ ކަމަށް. މިދިޔަ އަހަރު ހޯމް މިނިސްޓަރ އެބަ ވިދާޅުވެފަ މި ސަރުކާރުގެ އިމާރާތްތައް ހިމެނޭ ގޮތަށް މި 50 ތަނެއް ފާހަގަ ކުރެވިފަ އެބަހުރި ކަމަށް މާލޭގަ. ދެން މީގެ ކުރިން ވެސް ފުލުހުން އެބަހުރި ހަމަ ޑްރަގްގެ އައްޑާތަކަށް ހާއްސަކޮށްގެން މި ތަންތަން ބަންދު ކުރުމުން އޮޕަރޭޝަންތައް ހިންގާފަ. ދެން މިހާތަނަށް މި އަހަރުގެ ތެރޭގަ 11 ތަނެއް ބަންދު ކުރެވުނު ވާހަކަ ދެއްތޯ ފާހަގަ ކުރެވި. ދެން މިހާތަނަށް މި ކިހާ ތަނެއް މި 50 ތަނުގެ ތެރެއިން ކިހާ ތަނެއްތޯ ބަންދު ކުރެވުނީ؟ ދެން އޭގެ ތެރެއިން އެއްވެސް ތަނެއްގެ މި ވެރި ފަރާތަށް އެބަހުރިތޯ ދައުވާއެއް ކޮށްފަ؟ ތެންކް ޔޫ. ޝުކުރިއްޔާ. މި ހާއްސަކޮށް ބޭރުގަ ގާއިމްވެގެން ތިބި ދިވެހިންނާ ގުޅޭ ގޮތުން އަޅުމެން މި އެފަރާތްތަކާ ގުޅޭ ގޮތުން މި މަސައްކަތްތަކެއް ކުރަމުން މިދަނީ. އެ ފަރާތްތަކުގެ ތެރޭގަ ހަމަ ޖިނާއީ އެކި މައްސަލަތަކުގެ ރެކޯޑް ހުރި ފަރާތްތައް ވެސް ހިމެނޭކަން ހަމަ މި ފުރުސަތުގަ ފާހަގަކުރަން. ދެން ހަމައެއާއެއްކޮށް މި އަޅުމެން ފާހަގަކޮށްލަން ބޭނުންވަނީ ކެފޭ އުސޫލުން މާލޭގަ މި މަސްތުވާތަކެތީގެ މުއާމަލާތް ކުރާ ފަރާތްތަކާ ގުޅޭ ގޮތުން ނުވަތަ މި ޑްރަގް ޑެންސްތަކާ ގުޅޭ ގޮތުން. އެފަދަ ތަންތަނުގެ ތެރެއިން އަޅުމެން މިހާތަނަށް ހަ ތަނެއްގަ ވެރި ފަރާތްތަކަށް ދައުވާ ކުރަން ފޮނުވިފަ ވަނީ. އެ މައްސަލަތައް މިހާރު ވެސް ކްރިމިނަލް ކޯޓުގަ ހިނގަމުން އެބަދޭ. އެހެންވީމަ، މި އަދި ހަމަގައިމުވެސް މީގެ ތެރެއިން އެންމެ މައްސަލައެއްގަ ވެސް ހުކުމަކާ ހަމަޔަށް ވާސިލެއް ނުވޭ. އެހެން އަޅުންނަށް ގަބޫލު މި ކުރެވެނީ މި ކާރި މުސްތަގުބަލެއްގަ އެ ހުކުމަކާ ހަމަޔަށް ވާސިލް ވެވި، އެކަމަށް އެކަށީގެންވާ ހައްލުތަކެއް ލިބިގެންދާނެ ކަމަށް. ދެން ހަމައެއާއެކު މަސްތުވާތަކެއްޗާ ބެހޭ ގާނޫނު އިސްލާހުވެގެން އައިއިރުގަ ވެސް މިފަދަ ތަންތަން ފުލުހުންނަށް ބަންދު ކުރެވޭނެ އިޖުރާއަތްތަކާ ނޯޓިސް ނެރެވޭނެ ގޮތާ އަދި އެތަންތަން ބަންދު ކުރުމަށް ކޯޓަށް އަމުރު ކުރެވޭނެ އިޖުރާއަތްތައް ވެސް ބަޔާންކޮށްފަ އެބަހުރި. އެހެންވީމަ، އަޅުމެން މި އުއްމީދު ކުރަނީ ކުރިއަށް އޮތް މި މުސްތަގުބަލަކީ ހަމަ އުޖާލާ މުސްތަގުބަލެއް ކަމުގަ މި މައްސަލައަށް އަޅުމެންނަށް ހައްލުތަކެއް ހޯދޭނެ ކަމަށް އަޅުމެން އުއްމީދު މި ކުރަނީ. އުސޫލުން ބޭނުންކުރާ ތަންތަނުގެ އަދަދުތަކާ ގުޅޭގޮތުން ހަމަ އެއްޗެއް އެޑްކޮށްލާން އިނގޭތޯ. ތި ދެންނެވި ގޮތަށް 50 ތަނުގެ ތެރެއިން މިހާރު އަޅުގަނޑުމެންނަށް އެކްޓިވް ގޮތުގަ ފާހަގަކުރަނީ 30 ތަނެއް އިނގޭތޯ. ދެން ތި ދެންނެވި ގޮތަށް ހަމަ ބައެއް ތަންތަން ފަޅު ތަންތަން އަދި ދައުލަތުގެ ބެލުމުގެ ދަށުގަ ހުރި ގިނަ ތަންތަން ބަންދު ކުރެވުނު ކަންނޭނގެ އަޅުގަނޑު އަދަދު މަދުވެފަ އޭނީ. އޭގެ ތެރެއިން މި 11 ތަނެއް އޭނީ ބަންދު ކުރެވިފަ. ދެން މި އެހެންވީމަ އަޅުގަނޑު ބަލަނީ 20އަކަށް ތަން އަދިވެސް އެކްޓިވްކޮށް އެބަ އުޅޭ. އެއީ މި އަޅުގަނޑުމެން އަބަދުވެސް އެކި އެކި އޮޕަރޭޝަންތައް ހިންގާ އަދި ރޫޓިންކޮށް އެތަންތަނަށް ވަދެ، އެތަންތަނަށް އެޅެން އޮތް ފިޔަވަޅުތައް އަބަދުވެސް އެޅެން އޮތީ ކޮން ފިޔަވަޅުތަކެއްތޯ ބަލަމުންދާ ތަންތަން. ދެން ފަހުން މި މަސްތުވާތަކެތި ގާނޫނަށް މިއާ ބަދަލުގެ ތެރޭގަ، އިސްލާހު ތެރެ އަޅުގަނޑަށް އެބަ ލިބޭ ބައެއް ކަހަލަ މި ބާރުތަކެއް، ހާއްސަކޮށް އެ ފުލުހުން ބަންދުކޮށްފަ ހުންނަ ތަންތަނަށް ގެއްލުންދީ، އެ ތަންތަން ހުޅުވާ ބޭނުންކުރަންޏާ އެ ފަރާތްތަކާމެދު މައްސަލަތައް ކުރިއަށް ގެންދިޔުން، ޕްލަސް ތަނުގެ ވެރި ފަރާތް، މިލްކުވެރިކަން އޮންނަ ފަރާތަކުން އިނގިތިބެ އެ ތަނެއް ބޭނުންކުރަން ކަން އިނގިތިބެ އެ ހުއްދަ ދިނުން ނޫނީ އިނގިތިބެ އެކަން ފުރުސަތު ލިބޭނެ ގޮތަކަށް، އެކަން މަގުފަހިވާ ގޮތަކަށް ބާއްވާފަ އޮންނަ އޮތުމަކީ ހަމަ ދައުވާ ކުރެވިދާނެ މައްސަލައެއް ގޮތުގަ މި ފަހުގެ އިސްލާހު ގޮތުން. އެހެން އަޅުގަނޑަށް ހީވަނީ ކުރިއަށް އޮތްތަނުގަ މި ގޮތަށް މި ބޭނުން ކުރާ ތަންތަނުގަ އަދިވެސް އިތުރު ރަނގަޅު މަސައްކަތެއް ކުރެވޭނެ ކަމަށް. އައްސަލާމު ޢަލައިކުމް. ރާތިއު، މެންދުރު ޓީވީ. މި އަޅުގަނޑު ސުވާލަކީ ރިޕީޓް އޮފެންޑަރސްގެ ވާހަކަ ފާހަގަ ކުރައްވައިފި. މި މިހާރު ކުރިއަށްދާ ކޭސް ނިމުމަށް ފަހުގަ މި ބެކްލޮގް ވެފައި ކޭސްގެ ކަންތައް ކުރިއަށް ދާނެތޯ ނޫނިއްޔާމު މި ދައުވާ ކުރަންޖެހޭ ވަކި މުއްދަތެއް ހަމަވުމުގެ ސަބަބުން އޭތި އެ ކޭސްގެ ކަންތައް މަޑުޖެހިގެން ދޭތޯ؟ ދެން މި މާލެ ތެރޭގަ އެބަ މި ވަރަށް ފާހަގަވޭ މަސްތުގެ ހާލަތުގަ އުޅޭ މީހުން މި ފެނިގެން ދާކަން. މި މީހުންނާ ދޭތެރޭ ތިބޭފުޅުން އަމަލު ކަންތައް ކުރައްވަނީ ކިހިނެއްތޯ؟ މަސްތުގެ ހާލަތުގަ ތިބެގެން ޖިނާއީ ކުށްކުރާ ފަރާތްތައް ނުވަތަ މި ރިޕީޓެޑް އޮފެންޑާސްގެ ގޮތުގަ މި ފާހަގަވާ ފަރާތްތައް މި ހާއްސަކޮށް މި ފަރާތްތަކުގެ މި ޕްރޮސެސް ހިނގާ ގޮތަށް ބަލާ ކަމަށް ވަންޏާ، އެ ފަރާތްތަކަކީ މަސްތުވާތަކެތި ބޭނުން ކުރުމުގެ ސަބަބުން ނުވަތަ އެއަށް ދެވިހިފާފަ ތިބުމުގެ ސަބަބުން ޖިނާއީ ކުށް ކުރަން އަރާގަންނަ ފަރާތްތައް ކަމަށް ވަންޏާ، ގާނޫނުތަކުން ވެސް ބޮޑަށް މި އިސްކަން މިދެނީ އެ ފަރާތްތަކަށް ފަރުވާ ދިނުމަށް. އެހެން އެ ފަރާތްތަކަށް ފަރުވާ ދިނުމުގެ ބޭނުމަށްޓަކާ އެ ފަރާތްތަކުން ކުރާ ކުދިކުދި ވައްކަންތަކާ މިކަހަލަ މައްސަލަތައް ހޯލްޑް އެބަ ކޮށްލެވޭ. ދެން ފަރުވާގެ ނިޒާމުގެ ތެރޭގަ ވެސް މި ކޮމިއުނިޓީ ފަރުވާގަ ވެސް ގިނަ އަދަދެއްގަ މީހުން އެބަ ތިބި. ދެން އަޅުމެން ވަނީ ހުރިހާ ބޭފުޅުން ވެސް ގަބޫލު ކުރަންޖެހޭ އެއް ހަގީގަތަކީ ދިވެހިރާއްޖޭގަ މި ޖަލުތަކުގެ ކެޕޭސިޓީއާ މި ފަރުވާ ދިނުމުގެ ނިޒާމުގެ ހުރި ކެޕޭސިޓީއާ މި ހުރި ކަންތައްތައް ހަގީގަތަކީ މިކަމުގަ މި ޝާމިލްވާ ފަރާތްތަކަށް ބަލާ ކަމަށް ވަންޏާ ވަރަށް ލިމިޓެޑް ކެޕޭސިޓީ. ދެން ޖަލުތައް ކަސްޓޯޑިއަލް ޖަލު ވެއްޖާ ފުލުހުން މި ބަލަހައްޓަނީ. ރިމާންޑް ޖަލު ނުވަތަ މި ހުކުމް ތަންފީޒު ކުރާ ޖަލުތައް ކަރެކްޝަނަލް ސާވިސުން، މި ރިހެބިލިޓޭޝަން ސެންޓަރުތަކުގެ ކަންކަން ނެޝަނަލް މިދެންނެވި މަސްތުވާތަކެއްޗަށް ފަރުވާ ދިނުމުގެ ރެސިޑެންޝަލް ފަރުވާ ދިނުމުގެ ނިޒާމުތައް މި ބަލަހައްޓަނީ ނެޝަނަލް ޑްރަގް އެޖެންސީން. އެހެންވީމަ، މި އެކި އިދާރާތަކާ އެކި މެންޑޭޓުތައް ހަވާލު ކުރެވިފަ މި ހުރީ. ދެން ހަމައެއާއެއްކޮށް މި މާފު ދިނުމާ އަދަބު ލުއިކުރުމުގެ ތެރެއިން ވެސް ވަރަށް ގިނަ ފަހަރާ ވަރަށް ގިނަ ފަރާތްތައް މަގުމައްޗަށް ނުކުންނަ ހާލަތްތައް އެބަ އާދޭ. އެހެންވީމަ، މި ހުރިހާ ކަމަކަށް ޖުމްލަކޮށް ވިސްނާލާއިރުގަ އަޅުމެންނަށް ފާހަގަވާ އެއްކަމަކީ، މި ނިޒާމުގެ ތެރެއިން ކިރިޔާވެސް ފިޔަވަޅެއް އެޅެން އޮވެއްޖެޔާ، ފުލުހުންގެ ތަހުގީގުގެ ތެރެއިން ފުލުހުން އެ މައްސަލަ ތަހުގީގު ކުރުމަށްފަހު ޕްރޮސިކިއުޓަރ ޖެނެރަލްގެ އޮފީހަށް ފޮނުވާކަން. އެއީ އެހެންވީމަ، އަޅުގަނޑުމެންގެ މި ކޮންޓްރޯލުން ބޭރުގަ ހިނގާ ބައިވަރު ކަންކަން ޖިނާއީ އަދުލުގެ ނިޒާމުގެ ތެރޭގަ އެބަ ހުރި. ޝުކުރިއްޔާ. އަދި އޭގަ އަޅުގަނޑު އިތުރުކޮށްލާނަން ދެން ހަމަ ސުވާލާ ވެސް ގުޅިގެން، މި މަސްތުވާތަކެތި ބޭނުންކުރުމަށް މާލެ ތެރޭގެ ސަރަހައްދުތަކުގަ ބޭނުން ކޮށްގެން ނޫނީ ބޭނުން ކުރަމުންދާ ފަރާތްތައް ހުއްޓުވުމަށްޓަކާ އަޅުމެން އޮޕަރޭޝަނަލް ދެންމެ ޗީފް އިންސްޕެކްޓަރ ފާތިހު ފާހަގަކުރެއްވިހެން ހަމަ ކޮންމެ ދުވަހަކު ގޮތަކަށް އެ ތަންތަނަށް އަދި ބަންދު ނުކުރެވުނު ކަމުގަ ވިޔަސް އެ ބަންދު ކުރުމުގަ ދެން އެބައޮތް އިޖްރާއީ ގޮތުން ހަމަ ފުރިހަމަ ކުރަންޖެހޭ ކަންތައްތަކެއް. ބަންދު ނުކުރެވުނު ކަމުގަ ވިޔަސް އެތަންތަނަށް ހަމަ 24 ގަޑިއިރު ތެރޭގަ އެތައް ފަހަރަކު އަޅުމެން އެޓެންޑުކޮށް އެ ފަރާތްތައް ހަމަ ޗެކްކޮށް ހުއްޓުވާ ސުވާލުކޮށް އަދި މަސްތުގެ ހާލަތު ހުރިއްޖިޔާ ހަމަ އަޅުމެންގެ ބެލުމުގެ ދަށަށް ގެނެސް ދެންމެ ޗީފް އިންސްޕެކްޓަރ ނާއިފް ފާހަގަކުރެއްވިހެން ތަހުގީގަށް ބޭނުންވާ ޕްރޮސެސަސް ފުރިހަމަ ކުރަމުން ދާކަން ފާހަގަކުރަން. ދެން ކުރީ ދުވަހު ހަމަ މިނިސްޓަރގެ ނިއުސް ކޮންފަރެންސްގައި ފާހަގަކުރެއްވި ފަދައިން މި ފަރުވާގެ ނިޒާމް ތެރެއިން ގާއިމް ކުރަން ޖެހޭ މަރުކަޒުތައް ގާއިމް ކުރުމުގެ މަސައްކަތް ހަމަ މިނިސްޓްރީން އެ ގެންދަވަނީ ވަރަށް ގާތުން ބައްލަވައިގެން އެ ހަމަ މަރުކަޒުތައް ގާއިމް ކުރުމުގެ މަސައްކަތްތައް އަވަސް މުސްތަގުބަލުގަ ނިންމުމުގެ މަސައްކަތްތައް ގެންދަވަނީ. މިނިސްޓަރ ދެން ފާހަގަކުރެއްވި މިހާރު ގާއިމް ނުކުރެވި ހުރި މަރުކަޒު ވެސް ހަމަ މި އަހަރު ތެރޭގަ ނޫނީ ކުރިއަށް ދުވަސްތަކުގެ ތެރޭގަ ގާއިމް ކުރައްވާނެ ކަމަށް. އެހެންމަ އެއީ އަޅުގަނޑު ހަމަ ފާހަގަކޮށްލަން ފަރުވާގެ ނިޒާމު ތެރެއަށް ވަންނަން ޖެހޭ ފަރާތްތައް އަޅުމެން ނެޝަނަލް ޑްރަގް އެޖެންސީ މެދުވެރިކޮށް އެ ފަރާތްތަކަށް އެ ފަރުވާގެ ނިޒާމުގެ ތެރެއަށް ވައްދާގެން ފަރުވާ ދިނުމަށް ރަނގަޅަށް މަގު ފަހިވެގެން ދާނެ ކަމެއް ކަމަށް. އެހެން ވެއްޖެ ކަމަށް ވަންޏާ ތި ފާހަގަކުރެއްވި ރިޕީޓެޑް އޮފެންޑަސްގެ ކަންތައްތައް އަޅުމެންނަށް ހައްލެއް ލިބިގެން ދާނެ ކަމަށް އަޅު ފާހަގަކުރަން. އަދި ހަމަ އެ ސުވާލާ ގުޅިގެން އަޅުގަނޑު އިތުރު ކަމެއް ވެސް ފާހަގަކޮށްލަން. ހާއްސަކޮށް މި ފަރުވާގެ ނިޒާމުގަ ތިބި ފަރާތްތަކުގެ ކަންކަން ހަރުދަނާ ކުރުމަށްޓަކާ މި ފަރުވާ އެ ފަރާތްތަކަށް ދެވޭކަން ކަށަވަރު ކުރުމަށްޓަކާ ޑްރަގް ކޯޓުން ވެސް އިސް ނަންގަވައިގެން ވަރަށް ގިނަ މަސައްކަތްތައް އެބަ ކުރައްވާ. ހާއްސަކޮށް މި މަހަކު ދެފަހަރު މި ސްޓޭޓަސް މީޓިންތައް ވެސް ހަމަ ބާއްވަވާ ހުރިހާ ސްޓޭކް ހޯލްޑަރުންނާ އެއްކޮށް. އެ މި މަސައްކަތްތަކުގެ ތެރެއިން ވެސް ގާތްގަނޑަކަށް ފާއިތުވެ ދިޔަ ދެ އަހަރެއްހާ ދުވަސް ތެރޭގަ ވަރަށް ރޫޓިންކޮށް ރަނގަޅަށް ހިނގަމުންދާ މަސައްކަތެއް ގޮތުގަ ހަމަ އެކަން ފާހަގަކުރެވޭ. އެހެންވީމަ، ފަރުވާގެ ނިޒާމުގެ ތެރޭގަ ވެސް މި ހަމަ ހުރި ކަންކަން ހައްލު ކުރުމަށްޓަކާ ކަމާ ގުޅުންހުރި ސްޓޭކް ހޯލްޑަރުން އެބަ މަސައްކަތް ކުރައްވާ. ތިބޭފުޅުންނަށް ހަމަ ފާހަގަވެލައްވާނެ މި ޖަލުތަކުގެ ޖާގަތައް އިތުރު ކުރުމާ، ރިހެބިލިޓޭޝަން ސެންޓަރުތަކުގެ ޖާގަތައް އިތުރު ކުރުމަށްޓަކާ ވެސް ކުރެވޭ މަސައްކަތް. ހަމަ އެކަން އަޅުން ހަމަ ފާހަގަކޮށްލަން ބޭނުން. ޝުކުރިއްޔާ. މިހާރު އިތުރު ސުވާލުތަކެއް ހުރީ މެންގެ. މިހާރު ޑްރަގް މައްސަލަތަކުގަ މި ހަމަ ވަރަށް ބޮޑު ކަންބޮޑުވުމެއް ކަންނޭނގެ މި މުޖުތަމަޢު ތެރޭގަ މި ކުޑަކުދިން ވެސް ހިމެނޭކަން. މިހާރު މިއަހަރު މި ފާހަގަކުރެވުނު މައްސަލަތަކުގެ ތެރެއިން ގޮތަށް ކުޑަކުދިން ހިމެނޭ ކިތައް މައްސަލަ މި ފާހަގަކުރެވިފައި އެބަތަ؟ ހާއްސަކޮށް މި ކުޑަކުއްޖަކު ވަކިން ހިމެނޭ މައްސަލައެއް ވެއްޖެޔާ، އެ މައްސަލަތައް މި ތަހުގީގު ކުރާނީ އެފްސީޕީ. ދެން ބޮޑު މީހަކާ ކުޑަކުއްޖަކާ އެގޮތަށް ހިމެނޭ މައްސަލަތައް ވެއްޖެޔާ، ގިނަ ފަހަރަށް ޑްރަގް އެންފޯސްމަންޓުން މި އެ މައްސަލާގަ މި ހިނގާފައި ގޮތާ ވަށައިގެން ހުރި ކަންކަމަށް ބަލާފަ، އެ މައްސަލައެއް ތަހުގީގު ކުރަނީ، ތަހުގީގު ކުރާ ބަހާ މި ކަނޑައަޅަނީ. ދެން މި އޯގަނައިޒޭޝަންގަ ކެޓަގަރައިޒޭޝަންގެ އުސޫލެއް ވެސް އެބައޮތް. އަޅުމެން މިވަގުތަށް ދަންނަވާ ކަމަށް ވަންޏާ ހާއްސަކޮށް ކުޑަކުދިންނާ ގުޅޭ ވަކިން އަޅުމެން ޑްރަގް އެންފޯސްމަންޓަކުންނެއް މި ކުޑަކުއްޖެއްގެ މައްސަލައެއް އެގޮތަކަށެއް އަޅުމެން ތަހުގީގު ނުކުރާ. އެހެންނަމަވެސް ބޮޑު މީހަކާ ކުޑަކުއްޖަކާ ގުޅުން ހުރި ނުވަތަ އެކްސްޕްލޮއިޓޭޝަންގެ މައްސަލައެއް ގޮތުގަ ހިމެނޭ މައްސަލަތައް އެގޮތަށް ތަހުގީގު ކުރެވެމުން އެބަދޭ. މި އަޅުމެން އަތުގަ މިވަގުތަކަށެއް އޭގަ ސްޓެޓިސްޓިކެއް ނެތް. އެހެންނަމަވެސް އަޅުމެން މި ނޫސްވެރިންގެ ބައްދަލުވުމަށް ފަހު ތިބޭފުޅުންނަށް އެ ކަހަލަ މައްސަލަތަކެއް އަޅުމެން މިއަހަރު ތެރޭގަ ބޮޑެތި މީހުންނާ ކުޑަކުދިންނާ އެއްކޮށް މި ހިމެނޭ މައްސަލަތައް ހަމަ ޖުމްލަ ގޮތެއްގަ ޑްރަގް އެންފޯސްމަންޓުން ތަހުގީގުކޮށްފަ ހުރި ނިސްބަތް ޖުމްލަ ގޮތެއްގަ މަދުވާނެ. އެހެންވީމަ އަޅުމެން ނޫސް ކޮންފަރެންސަށް ފަހުގަ އެ މައުލޫމާތު ހިއްސާ ކޮށްލެވިދާނެ ތިބޭފުޅުންނަށް. ތިބޭފުޅުން ފާހަގަކުރައްވައިފި ކަސްޓަމްސްއާ ގުޅިގެން ވެސް މި އޮޕަރޭޝަންތަކެއް ކުރިއަށް ގެންދިޔަ ކަމަށް. ދެން އާއްމު ގޮތެއްގަ ފާހަގަވާން ކަންނޭނގެ ދެއްތޯ މި ރާއްޖެ މި ވައިގެ މަގުން އަންނަ މީހުންގެ ފަރާތުން މި ދޭތެރެއަކުން މި މަސްތުވާތަކެތި މި ފެނިގެން މި މަސްތުވާތަކެތި ހުއްޓުވާ މި އަނެއް އަތުލައިގަނެ. ދެން އެކަމަކު މި އޭގެ ތެރެއިން މި އޮޕަރޭޝަންތަކުގެ ތެރެއިން ނޫނިއްޔާ މި ބަލާ ބެލުންތަކުގެ ތެރެއިން މި ބެލުމަށް ފަހު ކިތައް މީހުން އެގޮތަށް ހައްޔަރު ކުރެވޭތޯ؟ އެއީ އޭގެ އެއްވެސް މައުލޫމާތެއް އަނެއްހެން އާއްމުކޮށް ނުލިބޭ ދެއްތޯ؟ އެގޮތަށް ކިތައް މީހުން މިހާތަނަށް ހައްޔަރު ކުރެވިފަ ވޭތޯ؟ އާދެ، ތި ފާހަގަކުރެއްވި ކުރެވޭތޯ؟ އާދެ، އޮޕަރޭޝަނެއް އެ ކަސްޓަމާ ގުޅިގެން ކަމުގަ ވިޔަސް އަދި ކުރިން ފާހަގަކުރި އިމިގްރޭޝަނާ ގުޅިގެން ކަމުގަ ވިޔަސް، ކޯސްޓް ގާޑާ ގުޅިގެން ކަމަށް ވިޔަސް އޮޕަރޭޝަނެއް ގެންގޮއްސަ އޭގެ ޖިނާއީ ނޫނީ މަސްތުވާތަކެއްޗާ ގުޅުން ހުރި އެ މީހެއްގެ މައްޗަށް ފުރިހަމަ ހެއްކާ ގަރީނާ ހުރި ކަމަށް ވެއްޖާ އަޅުމެން ހަމަ އެ އޮޕަރޭޝަނަކާ ގުޅިގެން އެމީހަކު ފުލުހުން ބެލުމުގެ ދަށަށް ގެނެސް ހައްޔަރުކޮށް އަދި އެ މީހަކާ މެދު ހަމަ ތަހުގީގު ވެސް ކުރިއަށް ދާނެ. ދެން ތި ފާހަގަކުރިހެން ސީދާ މީނދި އޮޕަރޭޝަނެއް ނޫނީ ވަކިވަކި ކަސްޓަމާ ގުޅިގެން ހިންގުނު އޮޕަރޭޝަންތަކުގަ އަޅުމެން މިއަދު މި ނޫސްވެރިންގެ ބައްދަލުވުމަށް އައިއިރުގަ ކަސްޓަމާ ގުޅިގެން ހިންގުނު ވަކިވަކި އޮޕަރޭޝަންތަކުގަ ހައްޔަރު ކުރެވިފަ އަދަދުތައް އެ ސްޓެޓިސްޓިކްސް އެއް ނެގި. އެކަމަ އަޅުމެން ހަމަ އަޅުމެންގެ މީޑިއާ މެދުވެރިކޮށް ތި ދެންނެވި ސްޓެޓިސްޓިކްސް ހާމަ ކޮށްދެވިދާނެ. އޭގެ ބައެއް މައްސަލަތަކުގަ މި ފުލުހުންގެ މި އެއްވެސް ކަހަލަ އިންވޯލްވްމަންޓެއް ބައެއް މައްސަލަތަކުގަ މަދު މައްސަލަތަކުގަ ވިޔަސް އެބައޮތްތޯ؟ އެއީ ދޭތެރެއަކުން ބައެއް މައްސަލަތައް އެބަ މި ފައިލް ވެސް ކުރެވޭ، ދޭތެރެއަކުން ބައެއް މައްސަލަތަކުގެ ވާއެއް ނުވާއެއް ވެސް ނޭނގެ. އެހެންވީމަ މި ފުލުހުންގެ މި އެއްވެސް ވަރަކަށް ތިބޭފުޅުންނަށް ފާހަގަވޭތޯ މި ފުލުހުންގެ އިންވޯލްވްމަންޓެއް މަސްތުވާތަކެތީގެ މައްސަލަތަކުގަ ވާކަން މިހާތަނަށް ފާހަގަކުރެވިފަވޭތޯ؟ މި މަސްތުވާތަކެތީގެ މައްސަލަތަކުގެ ތަހުގީގާ ގުޅުން ހުރި ކަންތައްތަކުގެ ތެރެއިން އަޅުމެންނަށް މިއަދު ދަންނަވާލޭނެ ޑްރަގް އެންފޯސްމަންޓާ ގުޅޭ ގޮތުން މުޅި ފުލުހުންގެ މުއައްސަސާގެ ކަންކަމާ ގުޅޭ ގޮތުން އަޅުމެންނަކަށް އެއްވެސް އެއްޗެއް ދަންނަވައެއް ނުލެވޭނެ. އަޅުން ހަމަ ވަރަށް ޔަގީންކަމާއެކު މި ދަންނަވަނީ މަސްތުވާތަކެތީގެ އެއްވެސް މައްސަލައެއްގަ ހިމެނެނީ ފުލުހެއްތޯ، ކޮން މުއައްސަސާއެއްގަ މަސައްކަތް ކުރާ ކާކުތޯ އެ އަޅުމެންނެއް ނުބަލަ. އިނގޭތޯ؟ އަޅުމެން ބަލަނީ މައްސަލާގަ އޭނަގެ މައްޗަށް އޭނަ ކުށް ކޮށްފަ އޮތް ގޮތާ، ކުށް ކޮށްފަ އޮތް ހާލަތާ، މައްސަލާގަ ހުރި ހެކި ގަރީނާއަށް. އިނގޭތޯ؟ އެއްވެސް މައްސަލައެއްގެ ހެކި ގަރީނާ ހުރެއްޖެކަމަށް ވަންޏާ އެ މައްސަލައެއް ދައުވާ ކުރުމާ ނުކުރުމާ ދޭތެރޭގަ ގޮތް ނިންމަވާނެ ޕްރޮސިކިއުޓާ ޖެނެރަލްގެ އޮފީހުން. އަޅުމެން ޑްރަގް އެންފޯސްމަންޓުގެ ތެރެއިން އެއްވެސް ފަރާތަކަށް އެއްވެސް ލީނިއެންސީއެއް ދިނުމުގެ އެއްވެސް ވިސްނުމެއް ނޯންނާނެ. އެހެންވީމަ، މި ޕްރޮސިކިއުޓާ ޖެނެރަލްގެ އޮފީހުން މިސާލަކަށް މައްސަލާގަ ހުރި ހެކި ގަރީނާއެއް ބައްލަވާފަ ނުވަތަ އެމީހަކު ދޭ އެއްބާރުލުމަށް ބައްލަވާފަ، މި އެމީހަކަށް މި އިއުތިރާފްގެ އެއްބަސްވުމެއް ހެދިޔަސް ނުވަތަ ނަސޭހަތުގެ އެއްބަސްވުމެއް ހެދިޔަސް އެކަން ކުރިޔަށް ގެންދަން އެއީ ޕްރޮސިކިއުޓާ ޖެނެރަލްގެ ޑިސްކްރިޝަންގަ އޮންނަ ކަމެއް. ޑްރަގް އެންފޯސްމަންޓުން އެއްވެސް ފަރާތަކަށް އެއްވެސް މައްސަލައެއްގަ އިންވޯލްވް ވަނީ ކޮން ފަރާތެއްތޯއެއް ނުބަލާނެ. ހާއްސަކޮށް މި މޯލްޑިވްސް ޕޮލިސް ސާވިސްގެ ސެންސިޓިވް މަސައްކަތްތަކުގަ ހަރަކާތްތެރިވާ މުވައްޒަފުން ހަމަ ވެޓު ކުރެވިގެން، މި އެ ފަރާތްތަކުގެ ބެކްގްރައުންޑް އެސެސްމަންޓް ހެދިގެން އަބަދުވެސް މޮނިޓާ ކުރެވޭ ގޮތަށް ކުރެވެމުންދާ މަސައްކަތެއް އެއީ. އެހެންމަ އަޅުން ގަބޫލު ކުރަނީ އެ ޕްރޮސެސް ވަރަށް ރަނގަޅަށް ހިނގަމުންދާ ކަމަށް. މި ދެންނެވިހެން މުވައްޒަފުންގެ ބެކްގްރައުންޑް ބެލުމާ އެއްވެސް މުވައްޒަފަކު މިކަމުގަ ޝާމިލްވާ ކިރިޔާވެސް ޝައްކެއްވާ ކަމަށް ވަންޏާ އެ މުވައްޒަފުންނާ ދޭތެރޭ ފިޔަވަޅު އެޅުމުގެ ކަންކަން އަޅުމެންގެ މި އިންޓާނަލް ބަހާތަކުން އެކަން ކުރިޔަށް ގެންދަވާ. އަޅުގަނޑު ސުވާލަކީ، ފަރުވާ ދިނުމަށް ފަހުން ވެސް މި އެބޭފުޅުންނަށް މި ވިޔަފާރި ކުރާ ފަރާތަކުން ޓާގެޓް ކުރާ ކަމަށް އަޅުގަނޑުމެންނަށް މައުލޫމާތު ލިބިފައި އެއީ ގުޅުންހުރި މުއައްސަސާތަކުން. ސޯ، ތިކޮޅުން އެކަން ހުއްޓުވުމަށް ކިހާ ވަރަކަށްތޯ މަސައްކަތްކޮށް، ފަރުވާ ދިނުމަށް ފަހުން އަލުން ވިޔަފާރި ކުރާ ފަރާތަކުން މި އެބޭފުޅުން ޓާގެޓް ކުރޭ؟ މިހާރު މި މަސްތުވާތަކެތީގެ މައްސަލަޔަކީ ހަގީގަތަށް ދަންނަވާ ކަމަށް ވަންޏާ، މި މުޅި މައްސަލަ ހައްލު ހޯދާއިރު މީކީ ވަށާޖެހޭ ނިޒާމެއްގެ ތެރެއިން ހިނގަމުންދާންޖެހޭ މައްސަލައެއް. އިނގޭތޯ؟ ސަޕްލައި ރިޑަކްޝަންއަށް ކުރެވޭ މަސައްކަތްތަކާ، ޑިމާންޑް ރިޑަކްޝަންއަށް ކުރެވޭ މަސައްކަތްތަކާ، ހާމް ރިޑަކްޝަން ނުވަތަ ޕްރިވެންޝަންއަށް ކުރެވޭ މަސައްކަތްތަކީ އެކު އެކީގަ އެއް ޕޭސްއެއްގަ ހިނގަންޖެހޭ މަސައްކަތްތަކެއް. އިނގޭތޯ؟ އެހެން ވެއްޖިއްޔާ އަސްލު ވާގޮތަކީ މި ޑިމާންޑު އޮތުމުގެ ސަބަބުން އެ އަންނަ ސަޕްލައި ޗެއިންއަށް އެ އަންނަ ބަދަލާ، ހާއްސަކޮށް މި ސަޕްލައި އިތުރުވުމުގެ ސަބަބުން އެއަށް ޑިމާންޑު ކުރަން ތިބޭ މީހުންގެ ބިހޭވިއޭ މި އަންނަ ބަދަލާ، މިހުރި ކަންތައްތަކަކީ ހަމަ އަޅުމެން މި ވިސްނާލަން ޖެހޭ ކަންކަން. އެހެން އަޅުން މި ފާހަގަކުރި ގޮތަށް މުޅި މައްސަލައެއް ހައްލު ހޯދުމަށްޓަކާ މި ވަށާޖެހޭ ނިޒާމެއްގެ ތެރެއިން އެއް ޕޭސްއެއްގަ ހިނގަންޖެހޭ މަސައްކަތެއް. އެހެން ތިދެންނެވި ހަގީގަތް އޮތީ ހަމަ ތިގޮތަށް އިނގޭތޯ؟ އެއީ އަޅުމެންނާ ހަމަޔަށްވެސް ދޭތެރެ ދޭތެރެ އެކި މުއައްސަސާތަކުން އެ ޝަކުވާ އެބަ އާދޭ. މި ފަރުވާ ހޯދާފަ ތިބި ކުދިންނަށް އެޕްރޯޗް ކުރާ ވާހަކަ. އެހެން އެކަހަލަ ރިޕޯޓެއް އައިސްއްޔާ އަޅުމެން އެ މައްސަލައެއް ބަލަން. އެ މައްސަލައެއްގަ ދެން އަޅުމެން އެގޮތަށް އަންނަ ކަމަށް ވަންޏާ، އެމީހާގެ އިންވޯލްވްމަންޓް އެހާވަރަށް ނެތިއްޔާ އަޅުމެން ހަމަ އެ މިސާލަކަށް އެ މަސްތުވާތަކެތި ވިއްކާ ވިޔަފާރި ކުރަން އުޅޭ މީހާއަށް ޓާގެޓްކޮށް އަނެއް މީހާގެ ވިކްޓިމްއެއް ގޮތުގަ ބަލައިގެން އަޅުމެން އެ މަސައްކަތް ހަމަ އެގޮތަށް ވެސް ކުރަން. އަޅުމެންގެ އަމާޒަކީ މަސްތުވާތަކެތި ބޭނުން ކުރުމުގަ ތިބި ފަރާތްތައް ފަރުވާގެ ނިޒާމަށް ގެންގޮސް، އެ ފަރާތްތަކަކީ ހަމަ ޒިންމާދާރު ރައްޔިތުން ގޮތުގަ އަނބުރާ މުޖުތަމަޢަށް ގެނައުމަށް. އެހެން އެ މަސައްކަތް އަޅުމެން ހަމަ މި ކުރަނީ. އެހެންވީމަ، ހާއްސަކޮށް ވިއްކާ ވިޔަފާރި ކުރާ ފަރާތްތަކަށް އަމާޒުކޮށްގެން އަޅުމެން މި އިތުރު މަސައްކަތްތައް ނުވަތަ އެ ފަރާތްތަކަށް ލީނިއެންސީ ނުދިނުން އަޅުމެންގެ އަމާޒަކީ. ޝުކުރިއްޔާ. މި އޮޕަރޭޝަން އަލިމަހުގެ ތެރޭ މި 193 މީހުން ހައްޔަރުކޮށްފަވާ ކަމަށް ތި މައުލޫމާތު ދެއްވި. ދެން އޭގެ ތެރޭ މިހާރު ކިހާ ބަޔަކުތޯ ބަންދުގަ ތިބީ؟ ދެން 34 ކޭސަސް އެއީ ޕީޖީއަށް ދައުވާ ކުރަން ފޮނުވާފަ ދެއްތޯ؟ ދެން މީގެ ތެރޭގަ އެބަ ހިމެނޭތޯ ހަމަ ރާއްޖޭގަ ފުޅާ ދާއިރާއެއްގަ ދެން ހާއްސަކޮށް މި ދެކުނުގެ ހިސާބުގަ ކަންނޭ މި އޮޕަރޭޝަން ހިންގާފަ މީނީ. އެބަ ތިބިތޯ މި ފުޅާ ދާއިރާއެއްގަ ޑްރަގްގެ ވިޔަފާރި ކުރާ މީހުން؟ މިހާރު އަނެއް އަޅުގަނޑުމެން ހައްޔަރުގެ އަދަދުތައް ބަޔާންކޮށްފައިނީ ނޮވެމްބަރ 13 ވަނަ ދުވަހު ފުރަތަމަ ހިންގުނު އޮޕަރޭޝަނަށް އަޅުގަނޑު ކުރިން ފާހަގަކުރި ގޮތަށް ކައުންޓަ ނާކޮޓިކްސް އިންޓެލިޖެންސާ އަދި ޑީއީއާ ގުޅިގެން ހިންގުނު އޮޕަރޭޝަން މުޅި ރީޖަންތަކުގަ ހިންގުނު އޮޕަރޭޝަންތަކުގަ 193 ފަރާތެއް. ދެން މި އޭގެ ތެރެއިން 186 ފިރިހެން އަދި ހަތެއް އަންހެން. ދެން މި ފިގަރ ތެރޭގަ ނުހިމެނޭނެ އަޅުގަނޑު މިސާލަކަށް ކަސްޓަމާއެކީ ހިންގާ އޮޕަރޭޝަނެއް ނޫނީ ސްޓްރީޓް ލެވެލްގަ އަޅުގަނޑުމެން ހިފަހައްޓާ ޗެކް ކުރާ މީހެއްގެ އަތުން ފެންނަ މަސްތުވާތަކެތި މި ކަހަލަ އަދަދުތަކެއް ނުހިމެނޭނެ. ދެން އެންމެ ފުރަތަމަ އިނީޝަލް ހިންގުނު އޮޕަރޭޝަންގަ އަޅުގަނޑުމެންނަށް ހިފެހެއްޓިފަ ތިބި މީހުންގެ ތެރޭ އެ 13 ވަނަ ދުވަހު ހުރިހާ ފުލުހުން، މުޅި ރާއްޖޭގެ ހިންގުނު އޮޕަރޭޝަން ތެރޭގަ ހިފެހެއްޓުނު މީހުން ތެރޭގަ މިހާރު އަޅުގަނޑަށް ހީވަނީ ދެ ފަރާތެއް ތިބި. އޭގެ ޑީޓެއިލްސް ތި ކޭސަސްތަކުގެ ޑީޓެއިލްސް ނާއިފް ކިޔާދޭނެ. މި އޮޕަރޭޝަން އަލިމަގުގެ ތެރެއިން މި 34 ފަރާތެއްގެ މައްސަލަ ޕީޖީ ކުރެވިފަ ވާއިރުގަ ހަމަ މީގެ ތެރޭގަ އެބަ ތިބި އިނގޭތޯ މަސްތުވާތަކެތި ވިއްކާ ވިޔަފާރި ކުރުމުގަ ހަމަ އަޅުގަނޑަށް ހީވަނީ ސުވާލުގެ ދެވަނަ ބައި، އޮޕަރޭޝަނަލް ބައި ނޫން ދެވަނަ ބައި އަމާޒުވި މިކަމަށް ހާއްސަކޮށް. މީގަ އެބަ އުޅޭ ހަމަ ރާއްޖޭގެ ފުޅާ ދާއިރާގަ މިކަން ކުރާ ފަރާތްތައް އިނގޭތޯ. އެހެންވީމަ އަޅުމެން ތުހުމަތެއްގަ ހައްޔަރު ކުރެވިގެން ވެސް މީގަ މި ހެކި ގަރީނާ މިސާލަކަށް ފަސް މީހުން ހައްޔަރު ކުރާއިރުގަ ހެކި ގަރީނާ ލިބިދާނެ ތިން މީހުންގެ މައްޗަށް ނުވަތަ ދެ މީހުންގެ މައްޗަށް. އެހެންވީމަ ކޭސް ބައި ކޭސް ކޮންމެ ކޭސްއެއްގަ ކިހާވަރެއްތޯ އޭތި އަޅުމެން އެ މައުލޫމާތެއް މިވަގުތު އަޅުމެންނަކަށް ހިއްސާކޮށްލެވޭ ކަންނޭނގެ. އެހެން ނަމަވެސް އަޅުމެން ފަހުން ތި ފަރާތަށް އެ މައުލޫމާތު ހިއްސާކޮށްލާނެ. އާދެ، ޝުކުރިއްޔާ. އަޅުމެން ދެން މިހާ ހިސާބުން މި ނޫސްވެރިންގެ ބައްދަލުވުން ނިންމާލާނަން. ނިންމާލަން އަޅުގަނޑު ފާހަގަކޮށްލަން ހަމަ މަސްތުވާތަކެތީގެ މައްސަލައަކީ ނޫނީ މިކަމަށް ހައްލެއް ގެނައުމަކީ ދިވެހި ފުލުހުންގެ ހިދުމަތުން އެންމެ އިސްކަމެއް ދީގެން ކުރިއަށް ގެންދާ އެއް ކަންތައްތައް. އެހެންވީމަ އެކަމުގަ އަޅުމެން ކުރިއަށް މިއޮތް ދުވަސްތަކުގަ ހާއްސަކޮށް 2026 ވަނަ އަހަރުގަވެސް އަޅުމެން ވަރަށް ބޮޑަށް އިސްކަމެއް ދީގެން ގެންދާނަން މަސްތުވާތަކެތީގެ ސަޕްލައި ރިޑަކްޝަންއަށް އެއީ ރާއްޖެ މަސްތުވާތަކެތި އެތެރެކުރުން ހުއްޓުވުމަށްޓަކާ ކުރަންޖެހޭ މަސައްކަތްތައް އަޅުމެން ހަމަ ކުރީގަވެސް ފާހަގަކުރިހެން އެ ގުޅުން ހުރި ފަރާތްތަކާ ގުޅިގެން އޮޕަރޭޝަންތައް މި 2025 ވަނަ އަހަރަށްވުރެ ފުޅާކޮށް އެ ގެންދިޔުމަށް އަދި ހަމައެއާއެކު މަސްތުވާތަކެތީގެ ވިޔަފާރި ރާއްޖޭގެ އެކި ސަރަހައްދުތަކުގަ ވިޔަފާރި ކުރާ ފަރާތްތައް ހުއްޓުވުމަށް ކުރަންޖެހޭ މަސައްކަތްތައް އަޅުމެން ހަމަ ރީޖަނަލް ލެވެލްގަ މަސައްކަތް ކުރާ ލޯކަލް ފުލުހުންނާ ޑީއީއާ ގުޅިގެން އަދި އަޅުމެންގެ އިންޓެލިޖެންސާ ގުޅިގެން އެ މަސައްކަތްތައް ކުރާނެ ވާހަކަ ހަމަ ދަންނަވަން. އަދި ހަމަ އެއާއެކު މަސްތުވާތަކެތި ބޭނުންކުރާ ފަރާތްތައް، ބޭނުންކޮށް ދެވި ހިފާފައިވާ ފަރާތްތައް ވެސް ހުއްޓުވުމަށްޓަކާ، އެކަމުން ދުރުކުރުމަށްޓަކާ އަޅުމެން ކަމާ ގުޅުން ހުރި ފަރާތްތަކާ ގުޅިގެން އިތުރު މަސައްކަތްތަކެއް 2026 ވަނަ އަހަރުގަވެސް ކުރަމުން ގެންދާނެ ވާހަކަ ދަންނަވަން. އަދި ހަމަ އެއާއެކު އަޅުމެންގެ ތަހުގީގުތައް އިތުރަށް ހަރުދަނާ ކުރުމަށްޓަކާ އަޅުމެން ހަމަ މި 2025 ވަނަ އަހަރު ގެންދެވުނު ތަހުގީގުތައް ގެންދެވުނު ވަރަށްވުރެ ވެސް އިތުރަށް ސަމާލުކަން ދީގެން 2026 ވަނަ އަހަރަކީ އަޅުމެން ތަހުގީގުން ވެސް ކުރިއެރުންތަކެއް ހޯދޭނެ އަހަރަކަށް ހެދުމަށްޓަކާ އަޅުމެން ހަމަ ރޭވުންތެރިކަމާއެކު ޑްރަގް ޓްރެފިކިންއާ، މަސްތުވާތަކެތި ވިޔަފާރިއާ އަދި ހަމައެއާއެކު މަސްތުވާތަކެތި ބޭނުންކުރާ ފަރާތްތަކުގެ ތަހުގީގުތައް ކުރިއަށް ގެންދަން ވެސް މި އަހަރުވުރެ ހަރުދަނާ މަސައްކަތްތަކެއް ކުރުމަށް އަޅުމެން ވާނީ މިހާރު ވެސް އަޒުމް ކަނޑައަޅާ އަދި ޕްލޭންތައް ވެސް އެގޮތަށް ކުރެވިފަ. އަދި އަޅުމެންގެ މުޅި އެކްޝަން ޕްލޭންގަ، ފުލުހުންގެ އެކްޝަން ޕްލޭންގަ ވެސް އެންމެ ހާއްސަ ސަމާލުކަމެއް ދިނުމަށް ކަނޑައަޅާފަވާނެ މަސްތުވާތަކެތި ރާއްޖޭން ހުއްޓުވުމަށްޓަކާ ނޫނިޔާ މިހާރު މިއޮތް ލެވަލްއަށްވުރެ ރަނގަޅު ލެވަލްއަކަށް އެކަންތައްތައް އަޅުމެން ކޮންޓްރޯލްކޮށް ބެލެހެއްޓި ހުއްޓުވާ އެ މަސައްކަތް ކުރުމަށްޓަކާ އަޅުމެން އޮޕަރޭޝަނަލީ ވެސް އަދި އަޅުމެން ތަހުގީގުން ވެސް ކުރަންޖެހޭ މަސައްކަތްތައް ހަމަ މި ދެންނެވި ގޮތަށް ޖުމްލަ ގޮތަށް ކުރަމުން ގެންދާނެ ވާހަކަ ދަންނަވަން. ޝުކުރިއްޔާ ވަރަށް ބޮޑަށް ވަޑައިގެންދެވި ތި ހުރިހާ ނޫސްވެރިންނަށް ވެސް.